မိုင်းဆောင်လေးများပဲကြမယ် channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်ဒီကနေ့မှာပရိသတ်ကြီးနာစင်ဖို့အတွက်ရွေးချယ်တင်ဆက်ပေးလာတဲ့ဇာတ်လမ်းကတော့စာရေးသူမောင်နှင်းဆွေရေးသားထားတဲ့တကားစိမ့်သခင်မနဲ့အစိတ်တထောင်တာဆိုတဲ့အတိုင်းပထူဇာတ်လမ်းလေးပါရှင်ဟုတ်ကဲ့ပရိသတ်ကြီးထုံးစံတိုင်းပါပဲเนาะကျွန်တော်ရဲ့ channel လေးကို subscribe လေးမလုပ်ရသေးဘူးဆိုရင်တော့အရင်ဦးဆုံးလုပ်ပြီးထားအောင်လေနောက်ထပ်လည်းဇာတ်လမ်းအသစ်တွေတင်နိုင်သည့်ရှိစေဖို့အတွက်ဘေးနားအချက်ပေးခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ဖို့တောင်းဆိုအပ်ပါတယ်အားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်ဒါဆိုရင်တော့ဇလံလေးကိုတင်ဆက်လိုက်ပါတော့မယ်။တံမဏိတောင်လူတန်ကုန်မစီကားအပ်သောအယက်ဌာန၃ခုတွင်တုတ်တန်ကုန်သည်လည်းတစ်ခုအပါဝင်ဖြစ်လို့နေတယ်။သို့တော်လည်းတံမဏိတောင်လူတန်ကုန်၌ကထိုနှင့်အဖို့ထူးထူးခြားခြားစီကားတိုက်မြင့်လျက်ရှိတယ်။အချိန်မှာနေကြစ်ကြစ်တောင်ပူလျက်ရှိသည့်နေလေခင်ပင်လက်နက်မျိုးစုံကင်ဆောင်ထားကြသောတိုင်းလောကသားများကတစုတဝေးတည်းရောက်ရှိနေကြလိမ့်မည်။ယောက်ျားမိန်းမပြူပြူဦးဦးရသည်ဖုံးကြီးမတိလာရင်စသည်ဖြင့်တိုင်းသမားပေါင်းစုံရောက်ရှိနေကြလေတော့တယ်ထူးဆန်းအံ့ဩဖွယ်ကောင်းသောထိုတုတ်တန်ခုံ၌အဖဲ့သူသောကိစ္စမျိုးဖြစ်ပေါ်နေသည်တောင်ဆွေနေကွေလျင်ထိုလူတက်ခုံ၌လူတယောက်ကိုတက်ပြီးတော့မည်ထိုလူမှာတာမန်လူတယောက်မဟုတ်ကြောင်းလူတက်ပွဲသူလာရောက်ကြည့်ရှုသူများအားလုံးလူလူပင်တည်ကြတယ်စင်စစ်ထိုသူကလူငယ်တယောက်မျှတာတောင်ဆွေနေကွေသူကိုတတ်တော့မယ်ဆိုတာအမှန်ပဲလားဝစ်ဆောင်စင်ဝေးလူငယ်ကမေးလိုက်တယ်ဟုတ်တယ်အင်မတန်စွမ်းရည်ထက်မြက်တဲ့လူငယ်တယောက်ပဲကြည်စမ်းပါဦးသူ့ရဲ့လေပင်ပေါ်မှာရစ်ပတ်နေတဲ့အကျောစင်းကြီးတစ်ခုဟာလက်မလောက်ရှိတယ်ငွေစင်းကြီးတကောင်ရစ်ပတ်မှန်းထောင်နေရတယ်မတူဘူးလားဝစ်ဆောင်နဲ့ဝစ်ဆင်ထားတဲ့လူရဲ့တယောက်ကအဲလိုပြောပြီးရှေ့သူခြေတလန်းတူပြီးတက်လိုက်တယ်အဲ့ဒီလက်မလောက်ရှိတဲ့သူ့လေပင်ပေါ်ကအကျော်စင်းကြီးဟာအတွေ့အကြုံနဲ့တိုင်းသမားတယောက်ဆိုတာမမေးဘဲသိနိုင်တဲ့အပြာရောက်တစ်ခုပဲဗျ။ဝစ်ဆောင်ပြားနေလူအထက်ပါအတိုင်းပြောပြီးဝစ်ဆောင်စင်းနဲ့ဝစ်ဆောင်နဲ့တို့အကြားရုတ်တရက်ခုံဝင်လိုက်တယ်။အဲ့လိုဆရာကျူဟန်ပါလား။ခင်မဘလို့လုပ်ပြီးဒီတံမဏိတောင်လူသက်ကုန်းကိုရောက်လာတာလဲ။ကျောက်တူကခင်မကိုချက်ချင်းကြီးရောက်လာလိမ့်မယ်လို့မထင်ဘူးဗျ။ခင်မတော်တော်အနက်ခံကောင်းတဲ့လူပဲ။ဝစ်ဆောင်စင်းနဲ့လူကနောက်ရောက်လာတော့ဝစ်ဆောင်ပြားနေလူကိုတအံ့တအော်ပြေးလိုက်တယ်။ဝိဆောင်ပြတဲ့လူကလေအကိုကြီးဝမ်းဖုံလေကျွန်တော်တက်လှမ်းပါလေဗျာအကိုဖုံလေသူ့ကိုမမြင်ဘူးလို့လာကြည့်တာပဲမဟုတ်လားမှန်လိုက်လေဆရာကျူဟာဆရာကျူရဲ့ဘိုက်ထဲမှာဘီရီဟောနိုင်တဲ့တရေသားလေးရှိနေပြီနဲ့တူတယ်လူသက်ကုန်းနိုင်လူတွေများပြတူးကျိန်နေတယ်လို့နေရှိန်ဒီလေတစားထက်တစားရှင်းအိုမြင့်တက်နေပြီဖြစ်တယ်ထိုစင်မှာပင်အသက်18နှစ်အရွယ်ရှိအဖိုးတူသည်အတော်နှစ်ဖက်ပါသောလှန်တချောင်းကိုဇွဲကင်လျက်လူအုပ်ချားမှတူဝီလာတယ်ဟေ့အဖိုးကြီးခင်ဗျားအရှိတ်ကိုတိတ်မတူနဲ့အခုချိန်မှာထီးရင်တော့ဘယ်သူမှထိခွင့်မရဘူးတက်တက်လူသေးတယ်ပဲနောက်ဆုံးသူ့ဖိုးမှာအသက်ရွယ်အဖြစ်ကြီးရင်ဦးမင်းနေပြီဖြစ်တော့လေသူ့ဤလှူရှာမှုမှာလင်မြန်ဖြက်လက်သွက်ပုံရတယ်အဖိုးဦးတက်ဖက်မှာအမိန်တန်ကိုနားခံခြင်းမရှိပဲရှေ့သူနှစ်လန်းတက်၍နောက်သူလှဲ့ပြောလိုက်တယ်ငါထီးရီဆိုတဲ့ကလေးကိုမြင်ကြလို့ရှေ့တက်ကြည့်တာပဲကွာဒီကလေးကနေဝင်သေးတော့မှာပဲမသေးခင်သူ့ရုပ်ကိုတည်တည်ချာချာကြည့်ပြရစီကွာဟေ့ဖိုးကြီးခင်ဗျပြောလို့မရဘူးလားပြောလို့မရကျောက်တူကအမေကိုဖိဆန်မှုနဲ့ခင်ဗျကိုတတ်ရလိမ့်မယ်နေစမ်းပါမင်းတို့ကဘယ်အဖွဲ့ကလဲကျောက်တူကဟူတန်ကိုင်းကဒီလူသက်ကောင်းမှာအဓိကတာဝန်ယူရတဲ့အဖွဲ့ပဲဒီမှာလူတွေစီကားနေတာထီကိုလာကြည့်စားတဲ့လူတွေပဲမဟုတ်လားဟုတ်တယ်ဒီလူသက်ကောင်းပေါ်မှာတိုင်းကိုင်း16ခိုင်းရှိတယ်ကျောက်တူဟူတန်ကိုင်းကအချုပ်ပဲခင်ဗျနောက်ဆုံးလိုက်ပါနေပါမင်းရဲ့နာမည်ဘယ်လိုခေါ်တလဲခင်ဗျဘာလို့သိချင်ရတာလဲတိတ်ချင်လို့ကျောက်နာမည်ကိုမေးနေရတာလူတရားမစမ်းပါဘူးကွာတိကျင်တာမတိရတာကစမ်းတာကျုပ်အဓိကတိကျင်တာကထီရဲ့အကြောင်းပဲထီကဘာဖြစ်လို့လူသက်ကောင်းကိုရောက်လာရတာလဲသူ့မှာဘာဖြစ်တွေ့ရှိလို့လဲထီရီတီအဖုပ်ဦးနဲ့လူ၅ယောက်အခြေတင်စကားပြောဆိုနေကြသည်ကိုလှမ်း၍မြင်နေရတော့လေ၎င်းတို့ဘာရီပြောဆိုနေကြမှန်းမသိပါလူပိန်လေးကအဖုပ်ဦးအမေကိုထီဆိုတဲ့ကောင်ကအင်မတန်တော်တဲ့တိုင်းသမားတစ်ယောက်ပဲသူရှိနေကျုပ်တို့ဦးတန်တိုင်းအဖွဲ့ကြီးဂုံရှိန်ကြတယ်သူတိမကျုပ်တို့ကောင်းချိန်တက်မှာမလို့အခုလိုသူ့ကိုဖမ်းပြီးတက်ရတာ။ဂိုင်းခင်မသိချင်တာသိရပြီမဟုတ်လား။နောက်ဆုံးတော့ဟုတ်တယ်။ကျုပ်သိချင်တာသိရပြီ။ဒါကြောင့်နောက်မဆုတ်တော့ဘူး။အဖိုးပြပြဆူဆူဖြစ်ရှေ့သူလွှာကနေခုန်ထလိုက်တယ်။ဟေ့ဒီဖိုးကြီးကိုဖမ်းပြီးဂိုင်းကျောက်ကြီးစီပို့လိုက်ကြစမ်း။ချက်ချင်းဆိုတယ်လို့ပင်ဝိယုံညူများဝစ်ဆင်ထားကြသောဟူတန်ကိုင်းသားများသည်ညာတန်ပြီး၍အဖိုးကြီးရဲ့နောက်သို့ပြေးလိုက်သွားကြလေတယ်။အဖိုးကြီးမှာချောင်းတစ်ဖို့ဆိုပြီးကျိုးစင်တင်ထားတော့ထီအနာသူရောက်သွားပြီဟေ့ခြာတိတ်လေးထီမင်းကငါကင်မယ်ဘယ်နဲ့လဲကျင်းနေရလားမကျင်းနဲ့ဘူးမင်းကယူတယောက်ပဲက
แกเราก็ไม่เจอหน้าผู้สุดละลูกเขาเนี่ยพี่อะไรจะกล้ามาหอบผู้ไอ้ยูเนี่ยพี่อะไรจะกล้าไปเมียเนี่ยแหลงแข็งอย่างนี้อยู่ตัวไปละจะไม่ยูบุทีนี้ลูกก็จะกล้ามาหอบผู้อืมจะคู่รักสิเด็กแกก็ยังเนาะพากาวแม่พี่เพื่อนแต่เนี่ยเตี้ยมาไปถ้ากูรอจะกังกังจีตีทารีที่จะกล้ามาลูกเขาเดียวพี่อันนี้ตะเกียงตัวสิเด็ก เฮ้ยพ่อจีเขมรเลี้ยมชีเน่เขมรนั่งมาลุยเขมรเอาตาปูลานิจ้าบีแล้วอ่างพี่รอเจ้าก็เตี้ยมามาเจ้าลูกแต่ไม่ได้ดังลูกตาคนกูเดียวได้ทั่วละนะแล้วก็ลุยมาเจ้าเนี่ยเซนวิจ้าลุยไล่เลยเจ้าก็มาเจ้าผู้ลาจ้าเสียมาสิเจ้าส่วนกังกังที่เปล่าเลยไหมฮะที่พ่อจีเขมรเจ้ากูอยู่เรื่อยเลยเปล่าเลยไอ้แม่งก็เขมรอยู่นี่ละกูแต่งกายน่ารักเซนวิจ้าลุยจะพูดสุดเลยรู้มาเสียในกายน่ารักเจ้าเจ้าคือลูกก้าเสียงเตี้ยนาร์เ
ไม่รู้ว่าน้าหน้ากระเทกเอาเลยอารมณ์มาตาพี่ตัวเมย์ตัวยี่สิบก็ส่งตีนี่จุ๊ยจังเอาให้แต่เมียสูญเงินสวาปลดทลายไปหูแจงกันน่าเสียอยู่ก็อภัยกูวายยันทลายตัวเลยเฮ้ยไม่รู้ว่าพากันดูเลยน้าอุตส่าห์ขยับยาวลาลาลาแต่ส่วนไม่รู้เนี่ยมันใจผู้ไม่รู้ผู้เอ๋ไก่เจ้าจิ๋วตัวก็ไม่รู้ไก่เจ้าจิ๋วเนี่ยงาใจเมย์พวกจีบเรย์ตัวส่วนอธิษฐานอาจารย์ยอมพี่ ว่ายังตรงกับเดินช่องทัพพิจารย์ลูกตะโกนนะไก่เสียชาวไก่เนี่ยอภัยอุรุตาเจ้าหญิงเขียวร้องเฮ้ยที่เป็นตระหนักอภัยจิ๋วเสียงพันจ่าเฮ้ยเมนูว่าง่าอุเสียงพันเลยไม่เอาแต่พันเลยไม่เอางานเดี๋ยวมีก็มาเดินเสียงไก่แต่ที่เสียก็เสียอุดรลังกิซันทุ่งเองเอเลนเดงอากุดีอภัยจิ๋วมาเดินเสียงทันตัวจะวิ่งไปเอามีก็พิวินลาเลยพิวินลาต่อเอเลนเดงอากุกูอภัยก็ตุยแลนทัพพิเศษแค่ทงนี้เลยเด้ อภัยเอ๋ยหุยยันเหล่าชาวนี้ต่อท้าแลนจะดูว่าสวยหูดังไก่ตาเอาเทตุจะเชิงดูพิวเวนตัวเองหูดังไก่ตาเลี้ยวแลนท้าจะไม่เป็นเรื่องเสียงตีสองกองจ่าเลยเฮ้อภัยจีแลนเปียนแต่งดูแต่งกว่าง้าวกว่ากูมาตัวเนี่ยเกี่ยมยาตุยจ่าเลยเป่าชะตัวเมย์อุยยันแบงกูแต่งกว่าเถอะสตูดาแต่งกว่าอุยยันมูแบงช่วยแต่งกว่ากูโตก้าเสียงเด้งขันหายาโตที่อีกอภัยเอ๋ยแต่งกว่ากูจีบีลูกเอชเชียกูพิสเวนยงจ่าก้าได้เสียแต่งกว่ากูพิสเวน
ตัวอีแลมยันเต็งดูตั้งไว้กูเป็นเสวยตรงกับยันตุมยากูสัตย์ได้แลมยันเต็งดูตั้งไว้มาอารมณ์เพียงแทนตัวได้กว่าเส้นเพียงเดียวลูกเอกขณะกูมาอ้วนอามยากูอ้วนกงทั่วตรงยาตัวเพียงนับเพียงเดียวหูดังไงนามยาสวยอภูอีแลมยันเต็งดูตั้งไว้กูมาแค่ไหนเนี่ยด้วยที่เอาไปเดียวแลนจะมีบีอ้วนโยตีนิจ้าเสมาบีอภูอุมาเลยช่องทุกหูสุกาตุยมยาเป็นเสถียรมามีมังกรอ่างจ้าเสวยนิบีรอดีมยาประจามี ไต้ปุ้ยก็ปีสองตัวบีหูดังไงนามยาอ้วนโยตีจีตัวเกตลูเริ่มยาวทวีตัวมือเลยมันเนี้ยบ้างนาวส่งอภูมาฮัตทูเลมเดะโมเป้นวลเนลี่เจงเกเรชิคุโซลีแต้มนี่ดังลูตะกงนายลูนิยาวตาเจงเกเรเดียวกาทีนาวเดียวกาอภูมาเต็งเชมเป้พี่เด้เขมยาจีตัวตอนยันที่ดาบีไต้โลกามาเขมยาหลังยันเนลูจะขามันมีเงินบูบูไม่เอาบาลูยันเนลูพี่นายดาเล เขมย่าจะเกี่ยนยาลูเจ้าพี่นายนับบ่เขมย่าได้กดดิ่งก็กูเปลี่ยนตาหนีได้ได้กดดิ่งไปเขมย่าเลยไม่จ้าวบุตีแม่ลูกไปฮะไม่อยากจะเกี่ยวเราชูที่เอาไปไม่ได้เกี่ยวชูนี่แม่งานที่ตัวบีทำไปไหมงานนี่เนี่ยไม่โอเคมาวะลูที่เอาเอ็ดตะกูเกี่ยนไปเชียเอ็มแต่มองเนี่ยบีพยายามใจเดียวเลยจะคือไปพยายามไม่ใจใจเขมย่าไม่ใจใจเจ้าก็รู้มันใจบ่าวเขมย่านี่เนี่ยเจ้ากูเกี่ยนไรลูเลยเจ้าก็รู้เขมย่าเอาเจสุไม่เต็มบุพากว่าไม
เจ้าพูดว่ามานักข่าวมาตีนายมุสระเจ้าอยู่ไหนอากูมาตีเลยจะใช่มาเจ้าตียามาเว้เขมียาอ่ะรอแล้วเดี๋ยวนี้ทว่าใช่ดอกมีแม่ลุมเข้าใจว่าเจ้าตีว่าเลยเกษามชีบ่าวมีที่ไหนจะคู่มามาแม่มุสระงาตีเลยมีอ่ะใช่แม่เนี่ยลูกเดียวมามาเข้าไปมีแต่ที่เนี่ยในแม่เจ้าจ้ามือกูงาตีเดียวแต่เราก็คู่ลงงาเลยมีอ่ะแต่เด็กกูกังกังสีตีเก็บไปเว้เจ้าจ้าส่งเย็บไปหน้ามาจ้าส่งมุสระแกพิชิตนี่จะได้เว้มีอ่ะเจ้าจ้ามือเดีย
sang, cuma jauh saja na. Siapa yang lelaku, cuma lucu mu. Tapi me, siapa yang pandi yang luri jang, cuma yang yang gaya lagu, luar ramai yang mesti cawu. Pah orang cawu, pah lo, apa dia ni luar cuka, mui kai lo, pah orang kau mesti cawu le. Cuma buah galat di time, cuma siapa tu, cuma lu siapa ni dah. Me siapa betul le, cuma siapa, lembang, lembang, hola, me siapa.
แล้วป้ามาลงเกตเอาอันหนึ่งงาเสียแล้วก็ตีส่งตัวโตท้าวิสาจิตพาพิจารณาอารมณ์ตีเลยที่มาอาจารย์เนี่ยเสียมีอาตาชีตีวิสาจิแล้วป้าเนี่ยมีตู้ปัตตานัยมามีนี่ไม่อยู่สุดละงาเล็กกันตัวไปปั๊บสิลูเลยสุดละเมื่อตอนเนี่ยสาจิตีส่งเนี่ยในงาเสียงก็เชิงกูได้หน้าจีเอ๋ยน้องก็ไม่อ่ะรู้ดังพี่ตีมาพอบุไม่อยู่ตัววิธีแต่ชอบพูดจีรุยะแต่จีบีเชิงสิบุเอ๋ยพูดเลยมาคิดอะไรเดียวป้าวิมพิจารณาสุดละเจ้ายงตัวไป เสียจีแหลมบางก็จะมาเมียนบุบิเมเสียจีเอ๋เสียเมียเป็นยังไงเจ้าอยากทำอะไรสุดละขมยาพาพี่มาเลยตู้เป็นยังกูยายตู้กูเมียนบุติพี่สิมาเมียนบุติพี่สิตัวเจ้าเอ๋เสียไปขมยาปานเนี่ยมาเลยเอ๋เมียนเจ้าอะไรไม่เนี่ยเสียจีแหลมบางพิสูจน์เกเรตั้งใจสาวตีพี่อันนี้เดี๋ยวสุดละไม่อยากทำลูกนี่มาพอแต่เขาด่าพอเจ้าอยากเก็บบุระแม่เบ้ทับพี่เอ๋ไม่ใช่มาเสียจีแหลมบางเอ๋ตั้งใจสาวตีชี้นี่เดี๋ยวพอเขาละมาเขาบ่าวอะคือมีชีรับบุ
ซีอาจีลำบากเนี่ยซีอาจีเอ๋ตั้งเป็นยังไงด้วยจะไหวเทมาชาเต็มแบงก์เก่งเหมือนตัวบีได้ขี้ยาจีลูกยาขี้อยู่ตัวบีรอเฮ้ไม่อ่ะที่ลูกตาโกมาเดียวเทมาลงเหนียวมาเลยวิจิตรเราแข่งบีต้องเซนุเกเรติในหลงชิวจีเหนียวมาเลยฮะไม่อ่ะจะโดนลับเอาแก่เด็กเก่าไหมแก่ๆพี่อันนี้อาจารย์ เจ้าก็ลีจ้าจิ๋วตัวมันเลยฮะทับเชี่ยขี้มันเสมาตัวนี่รู้ทับเชี่ยรู้เลยลีจ้าอยากกับเวจีเว่ใช่ไหมหูเดินเอาจบเชี่ยยาวไหมขี้มันเลยเอ้ยหูเดินเอาก็เชี่ยรู้มียาไหนบุขี้มันไอ้กูขนาดนี้มาตัวที่ถอดตัวมียาเปียสีตัวไปขี้มันมาเชี่ยตัวยานี่กูพอส่วนยืนแต่อามาเก่าหน่อยบุเจ้าสกาวน้ามาทำไหมขี้มันขี้ใส่หน่อลูกยาขี้อยู่มียาไปแล้วกูเลยมาตีเบื้องหัวตัวเลยมีผู้จีน้ามาตีในที่บ้าบุที่จะทำกูมาพี่เนี่ยน้าแ
ท่าสุเล่ปีอบยาเขมียาจะบ้ามาเสมาเบียวเจนอบุเบียวเลยเขมียาเล็กขมามาเบียวกายจะอุยยันตัวนี้ไหมเขมียาด้วยจะเอาก้าวส่งพี่เอาเราทำไหมเฮ้กาลีขนาดนี้โอเขมียาพับเบียวเจนอุเล่ไม่เอาไม่เศร้าหนอบุล่ะจะอุยยันตัวบีเขมียาเราต้องเจ้าหนี้เศร้าหนี้ไหมลีหูแดงต้องใจด้วยลีจะหูหูไต่เคลียร์ชีนี่ดีต้องใจชีวัยยงโตมียาสีน้อยวัยยาขัดแต่มียากูจะชวนจะชวนจานี้ยาดี แง่มีแต่ยากูมืออาเซมเปียจานี่เจมิชิวะตะขาดยันตาจานยาบีอมีตัวจูนี่มาเลยมาตีวะซาโซบายจิจิตาวพูนี่ตอเนปิมาเลยเนชเชนวีชูวีตัวเบบีที่ดีหูแดงทองอีหูเบชันทองเชดวีอะไรยาชาวบีอันนั้นต้องมีเจสิโตจูนจูนกูจูวีจูนอีเนเบจูนทันเลียอ่ะเพื่อมาเดินชิอันลากูสังจูนี่เลียชีเร่ที่อีจูนกูจูพอยาเจม้า อาเซนเดมเชื่อใจดูพอตาเจมเพียบเลยอ่ะพ่อเอาลาลีอย่างนั้นแต่จู่ยังอัตวาตาอ่ะพ่อเอ้ยที่นี่ยังยากูที่กังสวาเฮียซามีเห็นดูเลยเธอเซมาเป็นอายุตั้งแต่คุกเข่าเล็กนี่บอกลาลีอ่ะพ่อมาเดินเชื่อใจเพียบเลยอีกว่าไม่ยอมงามยาจีจูจีนตัวบีตะเกลือไม่น่าที่จู่ยังจีกูจูบีจูมาทากเกะงาฮะงาวุจนาจูยาจีขันซานี่ยาออกมาบีอ่ะคือรอเต็มเพียบเลยบีไม่ดูท่าจู่ยังกูงาวุ่นเอไล ง่ายเพราะว่าเราสองเทียงกาลาตุตุอุดรนี่มาเป็นติ๊กอ่ะเส้นปีต่อเลยไหมเจสุดเนี่ยทีจะนอนน้าเลยบ้าเลยป่ะที่ลีดันดีจะเข่งแกตุ่มเข้าตัวไปอันนี้ไงนุ่งเนี่ยชินจีลาตะแกตุ่มชินนี่เลยอ่ะพ่อกูเลยจะนอนตานาตัวบงยาเลยงาไม่เสียกระดิ่งลงอยู่เจเนทีเอ้ยล่ะไม่กูนี่เป็นไหนมั้งล่ะเพียวบ้าป่ะอีกเว้ยเทปีโร่ไม่โอ้เจสุดเดมาร์ดีลูบ้าทีกวนไว้มิวะงาไม่มาเจงเกเรตู้เนี่ยไม่กับรู้ยี่ยงลูกคอเลย ตู้สิมาอาศัยจะทำท่าจะไล่ชีเลยงาไม่มาในเอ็ดดาโกยูบีเจ้าเอี้ยงว่ากันตู้มีบาสีปูบีบาลุงาไม่สิโอกระดิ่งลงเท้าเจเนเอ้ยละไม่ปลุกตะโพยาเลยงาคุณยินไอ้บ้ามาละโอเคจะนอนคุณยินไอ้มาเลยป่ะอ่ะพ่อดีจีนเนสวาจะเช็บยองไอ้ยาเป็นเสนักเขาเนี่ยน้าเนี่ยแพ้จูมาตู้มียาอยู่สีจ่าลาเลยอ่ะพ่ออีวีดนามาลงสวาเพียงแทนเช้าที่ติดทารี แต่ไม่ได้ดังลุตะเก่าไหนอ่ะพ่อเท่าต้องแก่ตัวตั้งแต่มาอ่ะลุงอ่ะด้วยอ่ะเต้าอย่างตัวแล้วเพียงเต็งทูตั้งแต่มาพี่เด้ทูตั้งแต่กูเท่าต้องในเด็ดด้วยอ่ะพ่อมาอ่ะด้วยอ่ะมีสูงยาวกาตัวช่อสูงยาวเพื่อเต้าตัวแก่ยาเจมพี่เด้ก้าที่อ่ะด้วยในกูเว้นว่าไหมอ่ะพ่ออะไรเต็มไป
Chomo, Ninja Swa, Dreen to Yaldori. Dreen to Yaldorine, a poe, Missy Naguile, a lulu baby dwalidori, a tashule, shetta dwalidori, a poe, Martin Shinga, Siwen Tony, Dwabi, Chilidi, T. Haswe, a poe, Kanagugu, Gonswa, Mimu the two pilate, Tose, Nihaswe, Donswe to, no shoe, Piaque Dwaga, among Yemia, then we lalidori. Going away, you win. I learned Tisha Tosso, Sadows and Sang Shidi. Two sign Emima, La Media, Sadows and Pidi. Two Sadows and Adrena, Nia Yui, Tain Lazi. So we do Gonglidio, and I go Yalabi. A gully, pardon some Likamia. A yet unic consort of the poem yazon will be bagua. Hokey hokey. Tea tiny though, Saway in Nabet Sandry, Saway to Long Shidi. Dodolly, two Sawema, Ludo Mashiva. Webers of Wenamu, Ludonia Wantanga, Sadownizari. Tee, she too shoes of Wena, Ludio Tiny Day, Dului Bondanama, Dinama Dio Gedu Tinari. Whistle Nego, Whistle Tabby, Domale, Sound Nada Lego Triare. Tolu, Tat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 , Tigu, a gay catchini day. Tima, Yenese, Ete Diabi, Mahopala. Tecnazado, Savueduli Pian Labi. Do Mado, a Sadown Yago, Savuevo Night Tabby, Pianly Trotori. T, a yet ugu, miawi, dungo, so down like day. Bima, cowswezo, bagandema, what da don't dungo, two pin navy, besette taker, demyomyo, what tea ni like day. Shotia, tongan that kuta, T, second it, modilaya. So soga, a gay kalayado. She's a poema, whistle nanny bogume, gonswa, dilayari. Toluga, tongan that baby now. Mesuya, edin it today. Elo, cigar tiga, tea ishido, con look the lone pottery, sweeken it, winter like day. Hobare, genoa edeba. Zonemega, ju pao lucore, mesuye nemega, zonemega, tea lucore. Ba, tea, hola. Hobare, genoname tea ba. Me tea, honi bamla. Papsilu lecamia. Tea is re lungega, damn ni down luta goma, dinive, gas in it, debilize abiso. Gania tea is ro, neme du miapini malagua. Nilea, damn ni down luta gongo, a gomiapune dure. Hode, miabu, patulule. They too be labia. A coo, a gunes gabio near lua. Luta goma, gaza nebi, a decayame lube. Tabime, a kuro matina dobu. Tauba, a go. A kuma tauto, ni libe tauba. Ha, a yaka to draw gauna bibia, the ude nedi, long loud one I nay. Howdy, go on my mutre, a shakame. Naru, the ugom, down I mu. A yaka tapine. Nadia, dynamato, mosro, the umacabu, don't leoti, down I limit in a. But here, my nebia. Tate, nadio to kula mi biasi. Mima go. Me, tea is silla. Geno, a goa, mayonula. Nadia, tea is sesoe. Guanwaima, a zadim nebu. A go the tea biase. Papsilo lego. Who dangai nari, guanwaima, she show ni luba. Mima, an eshini de nadi. A goa pegangali. A goma gaim shibu. Dili dynamati oba. Nani the ting a go dari. Tate, Nadia, luta gonga, pelulobi or lumia lagi ali. Tea, shouty at him a bibi. To lugu, a gay cat chilade. To luga. Nani, a go, Joma, then I know shinly, a go nani, goony bami. A go, the nod gay goony mala. Nani, a tea, a go goony mabo. Tilo sui. Genoli, a go, a mandai, pio pia bami. Tasu, nani, sinpio. Nani, luda gongani, balulula lale. Tea, a doza, a mandango, pio pia lade. A po, mad day she, they song gay adi tea, she day. Ha, tilo sui, see a tea song me bo. How day go? Okay, do not bang out your baby. A go by me, tenori. A go, do not meet up, my man, pino. Say taba, a go piba me. Do not, about my day she ain't go, land your beba, do not any good dots and loo. About my day she mamma shira, mean to look, but out to Malay. Two lamatu at Dama Hoba would go, do not with a land your beba. Land your beba would do robabuga, me a kia, demanding song babby. To cigago, pure like duga, tea ne, cigar less on Johnny do, jupa, so do eat cigar mahoba, yo dear, signed window, piwinado, quay blue, yo by she, dynamati, goopong, so do pity. Alu, a go goopoma la. Mea bagamalu, Martin she ain't good watching anale. Louis ingo, lucinula. Gooponga, jupa, but lemmatibe, tea go hang out pure so like day. Kimia was a gabirale, guan white gallery, dilu where my maya, says under the la. About Martin she and mama, a party, took up a lo yamale. Minga, Louis Yego, Mimulula. Mim Bubabu. Mim Bubene, Louis Yego, Mia Papillo, a party loop yarale. About my shame at the Nashibi, so pure like Dava, Josegamia, Banya Madwalule. Nibau, Kimia Badule, about my dishine, Baluba Danilule. Topatulesra, Dishibumlu, me, Louis Yegule, Dossiamlu. Kimia Togo had Aniala. Howdy,
Dazu, kemia o dekai bi, jok doa ya ma bi. Mi di ya ni twelu miya ro ba bu. Jok twelu ya in kemia ba bi mi le. Ayat o bi mi. Lu jin bu. Dapsi, tatala bi mi. Dali jok mu lu jin bu. Dapsi, miya pa o lu jin na le. Kemia e teku lu jin na. Thru na u, ache e ten, siga piyo su ni bi. Maja gen, tai bu e teku pipuwa ro mi gu. Alu lu ti shi lu ni de. Thu se ma bi. Chu pa, ache e ten lan pi. Chi lai san? Gu pong e le bing gu, chi lai ya. Coupon E, Labin Bale Dwin, Tuimia, Yuzi Jalaga, Shoti Abin, Coupon E, Kanaguchi, Hong Ne, Jambin Bodu, Jule Jadwali Yori. Jufondi, No Mali, Ami Lepi, Yoti Olabi, Taylanswa, Nadu Solide. Tinota, Dainiga, Sweto Likeriga, Tulebin Pepi, Bimita, Ayame Tansinema, Ditajago, Pianlanga Damshanabu, Gebabia, Tinoru, Abama Tinshengo, Dwazazo. A now, Nayota, La Media, Sadal Sema, Tralan Kitarori. Hushima, Landu ni ada ayah, si Aji Martin Shin ayah ini le. Jisu aku, aku dua jam dua ni mabi. Tapi aku kumpul bawa, okay aku. Jumaat ini, tiga aku nak sebi cukup dua ya. Mereka macam itu, amang ini awal belajar kui dua ni orang. Tiga, bawa ini anak aku tercek agak kecil lagi. Abah Martin Shin ayah aku tercek cing shola ni orang. Ayah aku yau do, tu, bebe way ya. Ayah aduin bawa aku agak kecil lagi. Nen dona ni bi, ni kamu. เป็นลูกกาบเอาเงินเจนด้วยยังได้เลี้ยงชีนี่ดิตัวอย่างด้วยยาอีปู่ก็ว่ากันด้วยแต่งกูเป็นจะเช็ดเช็ดจานี้อะไรอาบ้ามาเดินชีเอ็นด้วยนายก็มีอะไรอย่างมาด้วยจะช้าพาแต่งยามมาจ้าอย่างบ้าอาบ้ามาเดินชีเอ็นสิลุยยิ้มยังเอ็นพี่คนนี้ตลอดมาตีบุตัวเอ็นลูกด้วยก็เอ็นด้วยไม่ก็จะเช็ดจีไรบีมาเจอไหนบุเอ็นพี่คนนี้เนี่ยนู่นบีร้องจู่จ้าหนุ่มจะเจอยามมาบีที่สมเพศจะกู้กู้ช้าไรบี จะก้าวเข้าแต่งจ้าเอ็นด้วยไม่มาประตูเลยจะนอนว่าอเมย์เชื่อที่พ่อพี่พี่อาแม่มาตีวีภาษาไทยชี้อาโก้ชัดเจนเท่าพ่อพี่อะไรเด้จะนอนสุราประตูเลยในเมย์เปล่าวะโอเคอเมย์จะนอนในเมย์ที่วะอาบ้ามาถึงเชียงไม่สวยเดียวปะเชียงอ่ะจะมาอยากใจแต่งงานจังละเข้าไปเลยกันยังจะนอนจะก้าวเพื่อนไปวะอเมย์จะมาเชื่อจะก้าวเพื่อนไปลงมาพี่ปุ๊เชียงจะมาอยากใจแต่งงานจังสุราไปลูเล่าไปเอาเท่าท้าพี่อะไรมาเลย จะรับย้อนในเมื่อเทมุปับเชลูเลสุรอบ้ามาเดินชนในตียาราเชิดดำกุฏิลูบาเขียนยาจะน้องชอบอินทกาพูนบีบาไม่ยอมยินอ่ะจะน้องส่วนในจะน้องไอเนื้อกูยาวลากเก็บบ้าไหมอ๋อลูเชียงอ่ะเตียนยี่ลาบาละจะมาคุยดูใจไม่ยาวไหมเชียงไอเนื้อวุ้นไลเชิงทุกข์ก็ยาวตัวในสุรมาเส้นสามีบุลาเส้นสามีเสียมาลูบุลีจะน้องส่งเพื่อใจชาบีเปลี่ยนเป็นยูทงใจมือชีเรกาวไหมเก๋อบ้ามาเดินชนใกล้สานในเป็ดเตวีจะน้องมาเปลี่ยวเสียรีบาลาเลยอ่ะคือสิงห์เ
ตัวเองก็ไม่ยอมรู้บ่ฮะเดี๋ยวข้ามาไปเปล่าจะนอนเสียงเงียบตัวไปขี้ยามาพูดจะนี่จะเห็นเนี่ยวิญญาณออกมาไปจ้าเราเสียงตัวไปที่อาจารย์เสียงเงียบตัวไปจงพิจารณาคู่กับชาลัยไปไอ้เนี่ยกูไม่อยากยาร์เรนนี่พี่วิญญาณยาร์มีเก๋ไม่รู้จะวิญญาณออกมาแต่เป็นไปจะกามาจีกูห้องเงียบยังก็จะนี่ยาตัวกูพยายามช่วยเหลืออะไรดีเชื่อเราสองจะมาลุยยิงกูเลซ่าไล่เช่นตา เสียงเสียที่ยี่ดีเอ็นเดียดูแต่นี้จะหันเพื่อเอายาเว็บบุปรีเอเซนไลท์เช่นเป็นลุยยิงก็สองดาดาลูกก็กลายเป็นนิยามมาไม่ใช่เวแต่ก็มาจีอีแต่แรงกว่าหัวแม่ตั้งด้วยนิยามอยู่กับอัตเต็มเพียงเซนทารีที่เอ็งเขาไม่บอกตัวรู้ว่ากินไอ้ของเดียร์ไปอุจจาระเช่ากูขวายเดย์แต่กูจะเว็บบุปรีอาทิตย์นี้เอ็งเดียดูจังเด็กของลูกของเซนไลท์ได้ลุยยิงก็แต่ก็มาจีปุ่นไลท์เชียนตัววันลามีกู อาจารย์เพียงสิงห์เชียนตัวอันลากูสงสัยเรื่องชินิเดงทุ่งเซนลุยยี่อันนั้นตัวเอเยี่ยงตัดแทนคู่ลีได้แต่ลูกหงเงี้ยเอาชีลาบีลุยยี่อีและเทมาตากูสักเน่ลุยอยู่ไรเดงทัวลุยอยู่ไรต่อเอเยี่ยงตัดแทนชิงปกกูกาที่ยี่เป็นพี่พี่รอเดงโอ้ชิบลูลับีเอเนอวันอะไรจะนอนนี้จะนอนไหนข้ามหัวพับอยู่วันอะไรปอบยาเขมียาประตูเลยอาบ้ามาเดินชนิปาร์ตอสัตเลยที่ก็ตัวมามีนากูติดติดช้าช้าซูซูใส่ใจอยู่มีไรเดงเอเป้จังสุดโต ตัวมาเมียนากูติดติดช้าช้าซูซูใส่ใจอยู่มีไรเดงเอเป้จังสุดโตตัวมาอีอัตยามาลุงสว่างเงยเวนุบอยู่ในตอนจำเป็นจะมาอากูจีมาเดินเชียงไม่มาบ้างพี่อากูรบอยู่ไรเชียงใต้เอ็งเอาตัวเดล่าเชียงหลังเกี่ยวสาวพี่ในมาเลยอากูแต่กูซาตอบีเอเกี่ยมันสกับพี่จาระบ่โอเคเอเกี่ยนในไหนทายมีจาระก้าดูยิงก้าเอวิจีสว่างเอเยตูเน่ว่าตาบ้าสีมีอากูชาบีไรบีต้องสั่งมาเช่ เจสุดจะมาเลยลุยจะนอนเขมียาเอาดีนอตั้งกูเอาตัวเลยเปล่าเชียนไต่ปีเอาตัวเลยแม่สุระจะมาถึงเกวี้ยงจีบาร์เลยเชียนใส่เดี๋ยวมาจะมาในกูจีมาเต็งชิงกูเลมียาลุ่มเทนายพี่นี่เดี๋ยวมาเอาละเขาบาร์เลยลุย
อะคุรอคิมยากูไรวันแข่งเบี้ยวสูนี่รอไม่ยอมจะต้องมาไปพิจารณาบ่จะโน้ยยัดตะขวัญผิวบ่ตักป่าเชนเชนด้วยจะมาเอ็กแข่งเนี่ยป่วยมาไอ้เจเล่ป่ามาเลยฮอดีมาบ้าสิวเลยใจตะลาวต้องสั่งไหนมาเลยเชนที่ไอ้ยาอู้กูแรงก้าวมาตอนไหนบีฮะที่ไอ้เจเล่แม่งก้าวหน้าไปเปล่ากวนไว้มีว่าทรัพย์ไอ้ยาด้วยอ่ะอารมณ์ลุลุก้าวหน้าเลยจีบีอะกูที่นี่มาตอนไปที่ยาก้าวกวนไว้ทรัพย์ไอ้ยาเข้าผู้มีเอาไปพิเนียทรัพย์
Shin, tiyu dwa tango cha lai tine, lu yi yin di, thay niya ma yo diya, thang lai do. Thay ma, chanwa, lu yi yin di ma ho ba wu, mai sui kao diya ba. Shin, lu da se se no? Ho ba re, chanwa lu da se se ba lui. Chanwa ye winye pi ne, lu si gu la bi inao shabi niya ma ho ba wu. Tini me shingu, hu dan ganya pao gu riya pan bi, lu ta gong ma ta dwa me lu cha ma cha re. Eee titin, ho ma ho di cha ang su bi, agu ji ma ten shing le, tam ni dang lu ta gong u tra twa li ye. Ho ba re, eri tam ni dang lu ta gong ma we, abao ma ten shing ne, chanwa dui song bi me sui pi ke re. Chanwa, di kai sa alo shim pia ma me, lu ta ti cha ne yongong ji ji, lakka na thang ma. Ho ke, chanwa na thang ni ma me. Ti, la chan ya gu ane nge tau lai bi. Abao ma ten shing ne, dui zong, shin ni ke bong ni gu, jo pia lai do re. Hé, aku di mana sih? Sombi, hala. Hau baru lui, jenar gurai me. Tu yang langgu, kangang mau yang nengke bi. Lui si lagi rawa, jenar tawen yang kiri kalo. Kemana sih kak? Asyik terang tak aku jubi. Lui cahaya aku, lepu bibu, tawen yang yau lala luba. Apa mana sih gurai? Jenar obi kiri kiri ba. Jenar apa inga? Nyesu lai, jenar ha. Lui leh lui nanti aku pihat awal me lui. Lui gu kunyi bu tawen yang, jenar tiu lagi rawa. Tiu mana sih itu? Jenar tawen cipian sih. Ti izga asal nai. Engine ngusai tango jala yare dwa. Lui yi yi ngusai tango chide. Seiko te ma lui. Jano a ima dan yandu miare lu diya ba. Pshinai me sui. Ti na duen jime kei sa chan gao me ne du re. Ho ba re gu. Agu jama yong ji ba re. Agu ma yandu di waini de sura le. Jama zao ba re. Eilu piyo bi. Lui yi yi akat ku re tu. Huyen toa lai de. Dekana zao ma ro. Da ne. Da ee duwe liye ta to. Da du le gu yui piyan toa la re. Agu ba ka. Aten pi bi sui no. Toa nai ma bi gu. Rebalo chendile, jama ma lo siyam shi wawu. Aku ye tau chendile sui no, sa tau paiku, jama sao ni baame. Aya ka, bie ma tau tau ya waare lui. Ache ne ka la gata, balu sui ta maya nai na wa. Ka, aten pie, doa cha ra po. Lui, mi ye ma, mi miya gu, nyeng ten lai bi, amao dai atuintu yao shi doa jay ma, ti yi ne, lui yi yin du di, ein pien tu twa la ke cha re. A pien lo ka nai, uto wa alin yao miya, pio to ane liye shi ni re. La on di, Dengan yang lain, biar cuit lagi. Saya menyentuh ayu dia lalu lusia ini nih. Tuh cina, tiada di, luyi yang ku letak pagi suwi, guangwei mune, ada alang guado, senci bong ya guat kudo, sihir gala, kiri nih nih. Lui, si, tu di dalam kiri sana, lui cahaya ku jauh doa mama hubu. Eh lo, aku balau cendol le, aku tu mian dekang wei biro, kiri nih, bubi lo asing bilai me. Tapi mana bagu, tadah, mian a, bema wei ama le. Tinggal orang welu pi mama hobi, mana zaman ati ni gugur bi, kau yang mabok. Aku cai terlalu lupa. Lui yi yi ni, ti yi lu xiao lan zaiang, miao mac zami, sao tao san de kudo yao shi la ling. San yi emi ma, ba mei ni nao sao tao san yu san bo de ta ling. Sebui de kudo, lui yu na u ni ya yu tai lai dua ka, sebui lu gang li tiao anak gu yao shi la bi. Ba tao san zami le kemia, lui ba sam le, aku ti cai da maba. Nili, kau suruh jangan buat ni ayat ubi wa. Baik ni nol, saat awak sayang tuan tuan, lutai memang laba. Kehi dua mian ni, mungkin negi mian, lingan cakap kan siri. Tujuh, baik ni nol, saat awak sayang tuan tu, luti yang wenyau lari. Tujuh lima, dosi kan dekang kedu, alu lalu syasha si lari. Song dah terlakulai, bakau mah luti tapi, wisau ane ye ye ke wisau tari. Tujuh lima, ti kekai jilai bi, aku nak lalu luti lah. Hei, eh lu cuma mati bu. Wisau ni ni lu juga, ti lu betul tercek lanjut lagi dua. Ti, show mepan biang, ganggu ngah tarai deh. Eh na, tu lu deh, bahmen ni na nafasi yang, we deh cepat itu show dua deh. Eh li, wisau ni ni bagus dia, bawa dia na bagus mahal bulu. Hutan kaya, hutan kaya jauh juga. Hola, ti lu soi, aku panai, panai lama le, tau kah be? Aku tu mian tua bilam mati bu. Cao siam lu bahu lu ye. Hutan kain jauh jima kalu, siang lain kain jauh jiwa pipi, aku mencapu, aku yang tarik tangan penyayaku, terus mesti naik mabu. Siati lampau ye, tangan gua terkuat he ma,
อันนี้ส่งตั้งกว่าทุกคนดอกตัวรู้มันจะฟูเอริอันนี้ส่งตั้งกว่ากูเลยตัวรู้แต่จวนทารีตั้งกว่าตัวนี้เชื่อลูกไม่อยากบุลุยเอริบจะไล่ลูกลีเจเร่ลูกลีเทนลูกเทนลูกแต่กูมาต่อเลยไหมไม่ยอมจริงเนี่ยทีนี้ใส่เนี่ยมาเป็นตานาดกูปล่อยเลยไหมเอริเป็นตานาอธิการเสกังกะกูไม่เชื่อเลยไหม กูที่เห็นพี่นี่อะไรทีนี้เป็นตานาปอยจะมาพาเราอย่างมาเลยจะมาแต่งบิญญาเก่งๆแต่ที่ทำเขาบุจะมาเช่าเนี่ยมาละไม่รู้ว่าบุรู้อีน่ามาอากูชินี่อะไรรู้อยู่รู้แท้ที่ปูพี่มาอากูทำเป็นการเจมากระดิ่งสุดท้ายแกไปเอาเมียเอาเลยสามีไปยามเลยแต่ที่ไม่ดีทำไม่เจริญเลยแล้วก็รู้เว้ที่รู้จะก้าวในเส้นมาบินจะไปรู้กันเลยยาวชีลาบินสาสิอันนี้เอเยอร์ตัวกูชาบีก้าเปลี่ยนเลยทัดตัวเลยรู้สิกูจะนายส่งที่เนี่ยทับอีสานอ๋อโอเคกูง
ตัวเองเนี่ยเป็นคนที่ไม่ชอบเล่นเกมเลยเพราะว่าเล่นเกมแล้วมันเป็นเรื่องที่ไม่ดีต่อสุขภาพเราเลยเพราะว่าเราเป็นคนที่ไม่ชอบเล่นเกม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 เลยเพราะว่าเรา
mian phet lai de li ko lai phan ya tulu phet ni aw me hu tan kai ma a sei mian tan ga de da bon ji shi da be tu ba lu chaung a ma le phan shin ti khu do shi de min nu a ni ne nga ko kun ni nai me so yin di na kai sa ma mo daung nei taw ma mho bu chano ro wa gan chaung ji ko ba mya kun ni be ya ma le di kaun a ya the a sei khat be tai lai di na mo ma le ke pwe bi taw ma ba ni le ya hu tan gan chaung ji saka cha ba mae ni naw do ta khana mya sin sa han phet nyin ywe taw de a tan cha ma ကျွန်တော်တို့ကအခုလိုကူညီပေးလိုက်တဲ့အတွက်အကျိုးအမြတ်ကိစ္စမှာဘယ်လိုခံစားခွင့်ရှိပါသလဲခိုင်းကြုတ်ကြီးမင်းတို့ဒီကိုနေရာကိုဒီတိုင်းပဲထားပါမလဲကွာငါ့ကိုကူညီငါလေမင်းတို့ကိုပြန်ပြီးတော့ဂျေဆုဆက်ရမှာပေါ့ဘယ်လိုဂျေဆုဆက်မှာလဲမင်းတို့နေရာကိုရွှေတုံးအစိမ့်နဲ့ငွေတုံး50ပြီးမှာပေါ့ဗျာတကယ်ပြောတာလားခိုင်းကြုတ်ကြီးလူကြီးစကားပဲကွာငါမင်းတို့ကိုလိန်ညာပြီးပြောပါမလားဒီလိုဆိုရင်တော့အပြေဝကူညီပေးရမှာပေါ့ဗျာနောက်တူအိုးသူမိုင်းကျွန်တော်တို့အရအိုးတွေကိုစိတ်ခက်ပြီးရောင်းချနိုင်မယ်ဗျာပြီးပြီးရေလောက်ပါကွာစိတ်ချပါခိုင်းကြုတ်ကြီး၎င်းတို့ဤတီတူစကားရမြကိုအလိုလိုနားနေလိုက်ပြီးဖြစ်တော့ထီသည်တစ်ချက်ပြောင်းလိုက်ပြီးခေါင်းကိုဆက်ခနဲ့ငိမ့်လိုက်တယ်အခုဘာရီပြောနေရလဲလူကိုတတိပေးထားမယ်ဒီကောင်တွေအခုတို့ညက်ပတ်ကြတော့မယ်ကြောက်စရာတော့မလိုဘူးဖြစ်လာမယ့်ပြဿနာအလုံးကိုအခုတောင်းဝေရှုတယ်အခုကျမတို့အမြန်ဆုံးဆိုင်ရနေထွက်သွားကြရင်ခေါင်းမင်းနဲ့တူတယ်လူတိတ်ကြောက်နေသလားမကြောက်ပါနဲ့အခုသူတို့ကိုတိုင်းခွက်သုံးခွက်ထဲနဲ့အနိုင်တိုက်ခိုက်ပြလိုက်မယ်လူကြီးရေမှာမျက်နှာလုံးပြန်နေပြီထို့စဉ်စပွဲတို့လေးပြန်လည်ရောက်ရှိလာပြီးအရက်တူလာချပေးတဲ့အတွက်ထီကဒီအရက်အိုးကိုဘယ်သူမှလဲငါလည်းမမှာပါဘူးကျွန်တော်ဆရာကခိုင်းလိုက်လို့ပါဆရာမင်းတို့ဆရာဘယ်သူလဲပါမဲညင်အောင်နဖော်ပါဘာကိစ္စနဲ့မင်းတို့ကိုပုတ်ခိုင်းရလဲကျွန်တော်မသိဘူးအကိုဒါဖြစ်ရင်ဒီကိစ္စတော်တော်ဆန်းတာပဲမင်းပြောတဲ့မင်းဆရာကိုတွားခေါ်စမ်းမအောင်ဘာကိစ္စနဲ့ငါ့ကိုအရက်လာပို့တာလဲဆိုတာမေးကြည့်ရအောင်ဟုတ်ကဲ့ပါကိုစပွဲတို့လေးပြန်ထွက်သွားတော့ကထီကလူဒီအရာကိုမထင်းနဲ့ဒီရအိုးထဲမှာအစိုက်ခတ်ထားတယ်။အရှင်းဟုတ်တယ်။ဒါပေမဲ့အသိပြီးတော့ကြောက်စရာမလိုဘူး။အိတ်ဆေးစိတ်တွေပါအကူတို့မတောက်ရင်ဘာမှမဖြစ်ဘူး။ဒီအရာအိုးထဲမှာအစိုက်ပါတယ်ဆိုတာအကူဘယ်လိုလုပ်ပြီးသိတာလဲ။သူတို့စကားပြောတဲ့အချိန်ကြောင့်သိတာပေါ့လူ။သူတို့စကားပြောတဲ့လေကျမတို့မကြားမိပါလား။လူတော့သိမှာမဟုတ်ဘူး။အစိမ့်မြင့်တိုင်းစင်ထဲမှာအတန်မဲ့ဆက်သွဲခြင်းတဲ့ပညာဆိုတာရှိတယ်။အဲ့ဒီအတန်မဲ့ဆက်သွဲခြင်းအတက်ထက်တစ်စိမ့်နေနဲ့ပါဇက်လှူရှာမှုဆက်သွဲနည်းလမ်းလေးအတက်ဆိုတာရှိတယ်။သူတို့တော့ယောက်တီတိုးပြောဆိုနေတော့ဗဇက်လှူရှားမှုတွေကိုကြည့်ပြီးအကိုနားလေသဘောပေါက်လိုက်တာပဲလူမယုံရင်စောင့်ကြည့်နေအဖြစ်ပေါ်တော့မယ်ထီရီရှင်ပြချက်စုံတည်နေပါမဲညီနောင်နဖော်တို့သည်ထီရီရှိရာစပွဲသို့ရှောင်းလာကြပြီးညီလေးဘာကူညီလိုချင်လို့လဲအော်ဘာကူညီမှမလိုချင်ပါဘူးကူမရှင်းတာလေးရှိလို့ပါအကိုတို့ကိုမေးအောင်ခေါ်လိုက်တာပါအော်မေးပါညီလေးဒီရုပ်ကကျွန်တော်မမှာပဲဘာဖြစ်လို့ကျွန်တော်စီကိုရောက်လာရတယ်လဲဆိုတာမေးချင်လို့ပါကူအော်ဒါလားအကူတို့ကညီလေးနဲ့ရင်းနှီးချင်လို့မေတ္တာနဲ့ကူညီတိုက်ကျွေးတာပါကျွန်တော်ကိုမေတ္တာနဲ့တိုက်ကျွေးတဲ့အတွက်အကူတို့ကိုဟိုလူကြီးအောင်ဘယ်လောက်များကျေးဇူးပြန်ပြုလိုက်ပါသလဲကိုအဲလိုမိလိုက်တော့ဖန်ရှင်မေတ္တာတစ်ချက်ပြတ်သွားပြီဘယ်လောက်မှမရပါဘူးညီလေးဘယ်လောက်မှမရဘူးဆိုတော့နည်းနည်းပါးပါးတော့ရလိုက်တယ်ဆိုတော့လားနည်းနည်းပါးပါးရလိုက်တယ်ဆိုရင်လေဘယ်ပြီပင်များဆိုတာညီလေးတိအောင်ပြောပြပါလားကိုညီလေးကဘာဖြစ်လို့ဒီကိစ္စအောင်သိချင်ရတာလဲအဲ့ဒီပုံကိုကြည့်ပြတာထက်ကျွန်တော်ကပို့ပြီးတော့အဲ့ဒီအချက်ကိုသူ့ကိုတိုက်ကျွေးချင်လို့ပါပါမဲညီနောင်တော်တို့လှုပ်လှုပ်ရှားရှားဖြစ်သွားကြပြီညီလေးကဒီအရအိုးထဲမှာအစိတ်ခတ်ထားတယ်လို့ထင်နေလို့လားညီလေးဟုတ်တယ်အစိတ်ခတ်ထားတယ်လို့ကျွန်တော်ထင်တယ်ဒါဆိုရင်တော့ညီလေးအထင်မှားသွားပြီညီလေးထင်မှားတယ်ဆိုရင်အကိုတို့နှစ်ယောက်အရင်တောက်ပြပါပြီးမှကျွန်တော်တောက်မယ်လေဘယ်နဲ့လဲအကိုပါမဲညီနောင်တော်တယောက်ကိုတယောက်ကြည့်ပြီး
มาเจนได้เอาผิดตัวเลยที่ทั้งนิยามะทายีชิมอลัยดีการจดจีเล่นท้องดีอาทิตย์นี้เอเยียกูเกะเขยจิโรนี่เลยกูรู้ป้าแม่ยินดีนะพ่อกูจะน่าสมัยอะไรไหมจะน่าหน้าเมทีสุดละจับบุมาพ่อตีว่าเป็นทีสุดละเลยที่ตัวจ้าสาวชิมอลัยเสมาไปเล่นได้คือที่ทั้งหุ่นเนี่ยอมิกาเปลี่ยนลายมุ่ยอากาศดีท้องผิดเองมุ่ยแอนสุดเลยอารมณ์ที่ยามะอาศัยเพียงแทนต่ออาศัยลูมุ่ยอากาศดีท้องเป็น ทุ่งวิ่งกลีบเพื่อขันไล่ตัวมาหูดังการจดจีเล่นทองเป็นเพื่อไปเลยอันเล่นได้เลยเล่าช้าเปลี่ยนลาเสมาไปที่ก็ยิ่งไม่ละว่าตั้งกว่าเพื่อลีกูยิ่งทบเพื่อไล่ดีลีกูเพื่อเส้นตั้งกว่าเพื่อเอรีตั้งกว่าเจ้ามุ่ยอันเงี้ยดีชิมดูนายเมย์ปีตุลุ้นเสงาเพนเชียที่ขัดตัวเลยเพนเชียมุ่ยอันสุก้าเช็ดเช็ดเป็นเลจ่าตีส่งตัวลีโรเลย ตัวตีส่งตัวตีเนี่ยยี่เงี้ยก็แพงดีแล้วเราช้าๆพิจารณาอยู่นอกจากเปลี่ยนเล็บผิวเปลี่ยนลายเส้นเฮ้ยแบบนี้เนี่ยแพงดีเนี่ยยาด้วยต้องเนี่ยยาตัวนี้ต้องเนี่ยยาตัวต่อแพงกว่าเล็บผิวคอยอาจจะช่างก็ไปเปลี่ยนลายเดไม่เราช้าหน่อยด้วยต้องจริงจังกันยังตลกนี่ด้วยอุดรการเจ้าจีเล่นทองดีอาศัยเงินมีอากูทอยู่ที่กูพิการได้แค่ปีประเดี๋ยวเบาจะข้ามมาคอนเทรตปีตัวเลยด้วยที่สมัยตัวบ้าง อาศัยอาตงจามาที่กูมาทีเวไอ้ยาโอ้กูที่มันก็กูตัวลีดอเลยทุกอย่างอุมาอาศัยแค่ตาโตไอ้ยาโอ้เป็นเฉลี่ยลุยยี่ยี่อนาคตยาวลาบีกูที่พับเพื่อตัวตีเลยกูบอกว่าไม่ใช่บาบูใส่เนี่ยมาลุยจะมาเรื่องจีนี่เลยใครสามสิบที่ลุยก็กูรู้อย่างเดียวเดียวพ่อกูใครตัวกงเดียวรีบ้าจะมาลุยใครจะจ้าสู้กูไม่ยาวใช่ไหมยังไม่ใช่จะมาลุยใครแต่เป็นแม่ลีเมย์เจ้าคิดมาเรื่องกูมีในกลางรู้บ้างไหมยี่รู้เลยมีอะไรขึ้นมา ใครตัวกงเดียวอยู่ยาลาบีสิ่งนั้นพี่ตัวเจ้าที่นี่ลุยยี่ยี่ดูแต่ดูว่าพี่ตัวยาตัวว่ามีอวันตาเลยพี่ตัวยาเลยตัวต่อเลยทุกกงเดียดีลุยยี่ยี่เนี่ยที่รู้กูเลมียาเทมันนิบงยาเลยลุยไม่น่าพี่ตัวยาตัวที่มาเลยลุยยี่ยี่กูอารมณ์ไม่อาณาตัวไปเลยจีจูจะมาเลยอุเลยกงเดียจีกูจีจูจะก้าสุไลเดย์ไอ้น้าที่ไปกูเลยวีกูแพ้จ้าไปเนี่ยไปรู้เรื่องเลยที่ได้ไม่ทักเกมละ ใช่ไหมเราต้องได้สูแพงจะรีบยันบีบีไอ้ยันได้ลูกเขาเดียวรูปยันเพียรตัวมาบ้างสวยงามชีวาบุถ้าสุดตัวทำไมเนี่ยมีได้กล่าวอยู่ตรงนี้เขาเกี่ยวเลยเจสุมยาให้เดมาเลยกองเดียที่ปีต่อมีได้กล่าวเพียรลุยยี่เจเน่ที่อยู่ดีทุนยาจุนเจนายเป็นเคยสาดเทนทรัคเคจับยังลีดอเลยยาตีลายยังเพียรมองว่าเล่นเล่นเล่นชินีกวนไหวมาอดอลเล่นเล่นเคยจะคู่ดูยาวชีลาจารีชีมาตอนนั้นคือกูเลยแลนดูยาเลย ดูตอนนั้นเนี่ยมาไอ้ใจก็ไม่ทันเองกูจะบอกไปเลยไอ้ตัวตอนเนี่ยมาจ้าวิสินวิโรชิมีมาเทมุลุยยี่ไม่ยังเห็นพี่น้องกูว่าจะมาจ้างพาเราไปมาเลยที่ฮักเนี่ยจะใช้ชิมอะไรเด็กกองเดียไปตัวเนี่ยมาอารมณ์ทว่าใจไปเลยลุยเนี่ยกูกังสวนเตะสองนายตัวเองอะไรสิเด็กจ้าวิสินที่เป็นจีที่เป็นเอาตัวชาวตัวลุยยี่กูมีมุมมาทับไปบีที่ที่เป็นเอามาไอ้ยายเนาะเส้นไปเลยไม่ได้ดูเด็กกูอยากจะบอกว่าไปลุยกูช่วยละ กูเนี่ยมาปลุกมิจฉาเมลีกูจีมาเต็งชี้ไม่สวยไปอ่ะจะมาเองไม่สวยบ้าไปนับไปสับเปลี่ยนเลยนับไปแบบเชลีกูว่าเตะสามชี้ยาวจ้าที่ยาวลุจะมาเทนเองที่เปลี่ยนอะไรเด้ลุยยี่ยังกูจะเช็คไซจีไล่ตัวเลยในยาวตาอัดแดนจ้ายิงจ้าตัวเลยจะเช็คเข้าไว้สีมาคุยมีอ่อนแดงกูจ้าลายยาวยันเลยกูจะมาจะคุยมีพี่อาศัยพามีสนุเลยมีเลยกูว่าไปกันยาเลยกูอยากเนี่ยเมื่อเต็งชี้เนี่ยจ้าเลย ในเมื่อจีนมันก้าวมาอันนี้มีอะไรกูมาขายให้ลูกที่ตามไม่ใช่บุถ้าพี่เมย์กูมาเสียรู้ใช่ไหมบ่เสียรู้ใช่หรือบ่กูเสียประตูเลยสุดละจะมาไม่รู้ยามละตีแค่มาลุยกูมาเบี้ยวกูไม่ใช่เทบุถ้าพี่เมย์จะนี่ใจกูลุยที่อย่างเบี้ยวยามาเมย์กูมาเสียเรียนยาที่ชิเกบุเลยแกลุยไอ้ดอกสก้าวสองตาลายไปที่ก้าลุยยี่ยังกูไอ้เสียนายอยู่ในบุไม่เข้มเพียงกูแต่เส้นไปเลยเด้กูยอมไอ้เทบุละ กูเอลูเป็ดพี่ปามเลยในยามเราเอลัยอันนี้กูเพิ่งยอมรับพี่นี่มาพอถ้าพี่จะมาเล่นไอ้ตัวกูพับเชลูเลยกูเนี่ยจะมาดันยาลงสกายเปล่าไหมมันแน่บุเลยมาเคยสั่งจานาปอไม่เพ้สกายเปล่าในจามเอซุยลุยกูมันน่าเป็นยี่จี้สกายยัดดีกูเปล่าในมามลากูว่าภาษาสกายกูน่าท้องเจนูเลยกูว่ามีมาปอจะมาเลี้ยยาวจ้าอ้าวว่ายังไงอาจจะช่างท้าจีจังกูมีเจนูบ้ากูจีว่ายังจะมายาวจ้าสูบีเมตุเนี่ยจะมาเลี้ยมีอาปงแสมชีเกบ้าบุกู รู้ยาเปล่าสุดละเลยรู้เปล่าในสกายกูกูน้ำมันเลยบุโอเคกูน่าชอบตามเมลูจะมาเทนเอที่รู้ว่ากูจีวันยังฮะจะมาเหยียดจีซูเชนที่อ่ะปะ
เลี้ยงจ้ามหอบุจะมาในปัตตาบีเฉยมือเนี่ยเจ้าหน้าเนี่ยด้วยกูจีวันก็จะมาตุ้มยาลุตุ้มยาตีอ่ะแต่เรียนเพียงธรรมะถ้าจังเลยจะมาคุยที่อันนี้มีเพียงที่ถ้าบอกตุ้มไม่สิกาจ้าที่ตุ้มไม่เมียนาโกใส่จีไรเดชูชาทำเมียต่อที่มีสิอจีเดน่าลุยยี่ยี่ลาเมียนาโกก้าวสู่มีดูแลยาเร่ถ้ามาเนาะเสด็จทางถ้าจังเนี่ยปัตตาบีลุยยี่ปลุกปัตตาเขตเลยสุระเพียงสามาอ๋อ เอ็มจะรู้ว่าเด็กกิจการที่สูบไม่ก็กลัวยังจะใช้ชาลุจะมาเปลี่ยนแปลงไหมที่รู้ว่ากูลุยยี่ยังก็อาศัยที่ทางทางอาจารย์เนี่ยไว้ยังจังกูเอาป่าได้ใช้เงินสะสมเปลี่ยนแปลงหลายเรื่องเลยลุยยี่ยี่พากันจีลุยฮันดีไว้ยังลากูสร้างจอลีเอชินเองทุนี่ก็คนละลาบังชี้ยันในนับเชดีในมูรีเจ้าเดียร์ว่าชาลัยเด็ดด้วยจ้าอามองยันในเอี๊ยดเดียร์มีผู้วิทย์ติดดีนี่เองลุยฮัน มีเล่บ่เป็นทางไปมีหลงนี่เองอาศัยที่ทางทางจีกูกลิ้งเอ็ดยาลูทวีปุ๋ยทะเลทุนี่เนาะวันยังเช้ามาลาเกลี่ยวันยังท่านลุยฮันตัวยาไปเลยมีเอเป้จังสุดโตทุอาศัยที่ทางทางเนี่ยปัตตาบีอันนี้จะยาวเนบีมหาปาลาลุยฮันแต่มาแล้วก็อาศัยที่ทางทางจีกูกันจีตรงไงมากันเจ้าจีตรงยาวปังบีทุนยาลายาลุยอยู่ร้อมีเพื่อได้ท่าจังลุยฮันเต็มที่เมจีวันยังกูสร้างจุนิเลียชีได้ วันยังอารมณ์ทำยังต่อตั้งเป็นยาเสพติดเอาพี่ไปลุยฮันอีตั้งนี่กูเลยพี่ไปเลยมีความตั้งแต่เด็กจ้าลายยาเลยด้วยลุยฮันทายามาท้าลายเด้ฮะวันยังลาบินแน่ดูเด้ลุยฮันอีเอ็งชินาเมียงว่าแต่ยาตัวไปแต่ก้าเข้าแต่จ้าลายยาเลยนี่เลี้ยวว่าล่ะนี่เลี้ยวว่ามหาบุแต่ก้าเพื่อนเบสันนี่เลี้ยวว่ามหาจังตีตีเน่ลุยฮันอารมณ์ไม่สู้ยิงจังจ้าตัวอยู่น่าตุ่ชินแล้วสุดตัวเลยแต่ก้าไม่อยากเพื่อนเบสันแต่ก้าไม่เพื่อนเบสันเอาแต
go the ain drama shrank net sweat on like day. Hey, the gamma point baby gua. Me no swanshi, me no what that point be winket. I'll let it up point be naibu. Gummily, Tasso in a doing game. At then, trouble lavi. The gaviati, jupia donga, lugated and don't go, ain't there to lug net cone lao day. Ha, ni liliga, darting and a roo cook and wound it today. A poet don't yaw tema, diaga, dao a denganga, bursu like day. The combo go tima, shangling kaima, pondoti, unwap shade. Whistle wago, whistle tabi, take gun alone gang do shade. Paytado, the kayago, gang point wala duma, shangling ponti, unwap in shade. Janayama, whistle yugo, whistle tari, diado boguma, who dang kaima, kainjoti, liu pipiri, dandiamamu, dati gugang kaima, tin poop shade. Kimaru, the good dekabu lazarabe. Kimaru dekai, the gale, bianbido kugan dekayama bo. Howdy. นี่เลยรีบโยนมาเนี่ยงารู้ว่าเมย์อดใจใครเมย์อะไรงารู้เปลี่ยนใจใครยามมาบอกเอ็งอะมาที่อันนี้เล่นจารมาบอกนี่เลยเอ๊ะจะคุยเรื่องชีเดงารู้ว่าเมย์อดใจใครไปอาตาลจีเนี่ยเสร็จช่างท้าจิโก้ดาวแก้เมย์สวยเนาะเมย์ไปงาเชียวเชียวชิจูเนี่ยเล็กแก้มีปีไหนมาบลาถ้าเราลงมาพี่ไหนบุที่เสร็จช่างท้าเจ้าดูเย่บุษย์เองบางแสนอุ้มวิบายท้าจีเว่เจ้าเป็นลูนี่เนี่ยมันปีไหนบุมาปีไหนบุสวยเนาะเจ้าดูว่าอยากอะไรนี่เนี่ยชัวร์เ
ลูกหันเสียงเจ้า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 เจ้
ตัวเองก็อันนั้นจริงบีอยากอยู่จริงอ่ะหรอไม่มารีอันเลวเพ่ทุกสิ่งก็เปลี่ยนไปตัวมาวันยิ่งเพื่อเดย์เดียววันยิ่งยาวหลายต่อจากลุยยามาอาจจะตัวเพื่อตัวเลยลิวพีโร่วันยิ่งก็ยาวเดียมีอะไรต่อก็อาจจะเล่นเพื่อตัวเลยวันยิ่งมาจะเป็นเกณฑ์ต่อธรรมะที่อยากพิจารณามาก็อาจจะยังกังตุที่อยากพิจารณ์ก็ลิวพีกังสวัสดีท่าต่อจากบีอากูว่าปากีสันยาวหลายหลายเลยนี่เรื่องกูนี่บีบอยาวหลายหลาย เมนูปากีสันเองอากูนี่บีอามาเลยงาใหญ่กูจะลุยฮะกูงากูนี่บูลาละเมนูเอซีซีเปลี่ยนตัวจากเมสวยเนาะงารู้เอซีซีเมนูขึ้นอยู่ไหมฮะอากูว่าเงาที่รูปย่อตาละจบย่อละที่อันนี้เรียนใจสกาวไปคิมยารู้อารมณ์เปลี่ยนตัวจาวะเซ็ตช่างจ้าคิมยารู้เนี่ยมาแดมบูป้าพี่คิมยาร์ป้าพี่อะไรจ้าเลยงาพี่อะไรสิกาเซ็ตช่างจ้าคิมยารู้เนี่ยมาแดมบูสุนับย้อนนี่ยาไปงาสกามะป้าพี่มาเชียนะป้านี่รู้เลยหัวยี่ลิวเพ่กูเซซีจีบีพี่อะไรเด ลิวเพ่ยอดีอาจารย์ได้เช่าวันลาบีหวังยิ่งกูเป็นไปในตอนนี้ถ้าจะกูงงสาวีหวังยิ่งเอาตัวแล้วเข้าไรเดไม่อ่ะเดี๋ยวเราไม่อยากได้กันไหมยังไปกันถ้าต้องมาหวังยิ่งอาจารย์กูไม่ได้อ่ะไม่อยากได้รับบอกว่าหวังยิ่ง
ด้าจะจะเชื่อพี่ลิวเพ่กูเกี่ยงสั่งไล่เด้ด้าจะว่าเอเย่เมียด้าพี่เด้วิปปาวตุลุยันสั่งล้อเนตรวะลิวเพ่อีตั้งกว่าหันเจียมยาเยี่ยวยี่ตัวลีโรลิงทูเซมาบินเจียมพูดีลุยฮันกูอเล็บเย่ด้าพี่เว็บไปไล่เด้อเลนเฮดกูลุยฮันสบอดูจ้าอยากไล่เด้วะลุยฮันเปิดตัวเข้าช่องไปไล่เด้เจียมพูดีด้าจะลุยช่อตัวลิงเปิดตัวเข้าช่องไล่ตัวลุยฮันกูช่องเล่พงโนจีฮังว่ากันด้าพี่เข้าเทไล่เด้เนย ในยามนี้เดียวเพียงนี้ต่อจากลุยฮามาพยูพีเอพีแตงกวามยามาเลียคู่แข่งอาอาเนซาพิลารีเชียนพุยดูดีอาตาเจก้าลุยฮามีนันชาเรตุสุขเนวันตัวรีลุยฮามาจากไหนหนอเวเจมพิมบอดูฮงเนจ้าตัวรีอีเมียนเกงโกเมลายาตุก้าวันยิปเช่เดอโกลุยโอเฮลาบีฮูดังกันโจจีลิวเพโกเอเยเมตั้งเซอแมงอาเพ่วันยาวได้แค่ไรตัวรีวันยิปเอเยเม ด้าจะต้องจะกูไม่ชอบในเนื้อด้วยลิวพี่ด้าจะกูที่บีเลจ่าตีส่งตัวลีโรลิงจะเนี่ยมาวันยี่ด้าจะกูพิวนี่เด้อด้วยวันยี่แทนมาดูกระจบเองเชนี่กูสั่งจีนี่เด้ลุยฮามาด้าจะที่บีตัวใหญ่เด้นายเลจ่าเนี่ยเด้เมนูเนี่ยงากูกูอันนั้นอยู่ไรบีเมงากูรอเมนูอันนั้นได้หรือไม่ยากบุเฮ่วันยี่อันจะเช็ดใจไรบีเชื่อที่ฮงเนี่ยวันใจไรเด้ ตัวอีเอเย่เมย์ท้าเจมยามาล้วนซ้อนเพียงแต่ล้อเนื้อด้วยไม่ชอบในเมย์ท้าเจมยาที่ก้าในยาวสโลเลจ่าตีส่งตัวลีโอเร่ตัวใหญ่เนื้อด้วยยิ่งอยู่แต่ใจอะไรอากูลุยอากูลุยนี่ลิวะอากูรอมันในยาเราบุกว่าตีท้าเนี่ยงาตะมิลิวเศร้าเศร้าผู้ไม่อยู่เงาจะเอาเงินไปเบียเซอากูลุยป้ามันพี่ไหนมาบุงาตีเดนี่ลิวะงาตะมิเคยด้วยนี่เดมันแน่เพียตัวยาวหลายเลยเมย์ตะมิลิยาวหลายเนี่ย ถ้าในตะมิวเศร้าเฉาบีตอนนี้ยามาต้องช่วยกุ้ยชูนี่ท้าวงานมันยากหรอบุนี่เลี้ยวเอ๋หลบใจลุยฮันเสจูจ้าตัวลีโรลิงเอพี่ก็รอท้าวเวกุ้ยจะมาเอาตอนนี้มันยามูลีน้องเอี่ยงเดเอพี่ตอนนี้สั่งกูกูจีวันก็จะมาเอาสาสังพยาบาลเลยที่ท้าเอ็มดังเชียร์มีอะไรท้าทะเลเพที่ท้าอยากส่งกูที่เล่าตียายกูจีเนี่ยไปเลยจะมาเทเน่กูจีเนี่ยไปเลยลุยเก๋เดี๋ยวมาลีน้าหรอลีกูว่าอยู่ กูที่ยามไอ้ตัวบ่าวยามาด้วยแกงสังเป็นไหมเฮ้ยมูดังเลยหนอไหมอาชีตัวขนาดเราตัวเอเลี่ยนยามาเองที่สิกากูน้าทวีลุยยี่เนี่ยแข็งเปลี่ยนบ่จอคิวเลี้ยงชาไหลลีโรเร่ตั้งโลกกันไหนในเมจีนี่ต่อหูพีดีเอเซมี่กบายไหนตั้งนามาเดียวเฉยตัวสูงในริกาเลยวีตั้งโลกกาชีตั้งนามารูอปอันยองคู่สานิเกติมาในเอเดนจางเกบิง ทุนิกาเลยแต่เดินตะคู่จังซาต้าสายตะคู่ตุยาวลากาตุ้ดีแต่เดินตะคู่กูส่งสัญญาชินีเดงทุ่ดเดมาเอเซตเท้าด่าดเลกูลูนิยากาชูรีเคยเนลาติฮูโดแต่เดินเป็นเฉลี่ยเดงหูเพดีซาต้าสายอัดเวนด้วยสบวยตะลงด้วยไทยกาไอยัดโอ้กงตีทีทุกขีตัวเอเดนยากูไทยเศร้าเนติมาจ้าบิงทุ่เซมาลูนิอูสายด้วยตุ่หุยยาวลาเร ทุลุนเอโกมีนอกระบายในไตนามาดิไทยามาทายีสายเปลี่ยนตัวชกขวาตัวลีเดงที่ยีเน่ลุยยีเย็นดูซาเต้าสายตะคุดูอุติวีลานีเดงเชื่อเตือนตัวยาโตสายจะสายและกังสายในกระบายในซอโซกาซาเต้าเคโตในการนี้นะซาเต้าสายจีบเชดิงเชื่อเตียที่ยีอามีได้แต่งจาวลุยยีเย็นไล่วีตัวเลยอากูพับเชื่อได้เลยงาว่าเราเมาไปลุย จะมาน้ำเลยบุกกูอากูพาวสูรุราเลยท้าบ่าวตัวไปลุยอาเซตถังท้าบ่อเช่ลุยยี่ยี่ถ้ายังตัวเลยจะมาลุยยี่ยี่ถ้าหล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 ังตัวเลยจะมาลุยยี่ยี่ถ
nè, cái bài này tiếc về lui. Thì đó, phải lâu dài mới lấy cú. Đã biết nhau, chú sao thay mà bỏ. Lui có lui này mà mà là, bây giờ bù miền nào bù này đuổi đi. Sống sáng chỉ mà bỏ, ấy lui cú, à cú giang phải mày. Ấy thì cái bài này cả, cho trò lên mà là, tụ à cú gì à, cái bài này lại đó, nó mà lâu mà miền lại bù. Bây miền mà mà là, tụ à, cái bài này tính nó mà tiếc về. Cái, chú xí à sai này cũng mà bị, cái bài này cũng sống sáng sao mày. Nhà mà sao mày? Sau tao sai chuyện tụ, lui đi à uyên lại đi. Chú lưu mà, bây giờ nhà này lại đi.
ตู้ยี่อาจีมีอามาเลยดีใจมุมชีวะแต่ส่งดึกกูชาพูนี่แฮมอยู่ทัวร์ดูดีสบวยวายไหนทายไล่ไปยังน่ะสบวยรู้กลางนี่กูแลงก่อนไล่เดสบวยรู้กลางนี่อบียังลาบีอากูเลยพาต้องส่งเลยอายาดูเนี่ยเป้าสินเลยอันยังส่งเราไปกว่าโอเคกูเลยอันยังส่งไปอ่ะจะนอนส่งยาไปมาไหมที่ปลายปลายไหนล่ะต่อทัวร์ดูกูอากาศจืดนี่เอง เสียนเสียทัวร์ลูมากระไว้ไหนแตงนามาฮูเพสูตูเป็นเช่นเดิมอากูตู้พาลูจีนี่อะไรตู้อากูตีลูละอากูตู้แกไม่ยาวตีลูวะทัวร์เจ้ากระไว้ไหนตัวลูเจ้าไปตีจ้าให้ละกูยังตีจ้าในมาเลยตีลูตะคู่สวยในบงยาเลยปากูสวยในมันอากูมาตีบูลุยเย็นดีกระไว้ไหนแตงนามากูจะเช่าแก่แค่จุลัยบีอัตตาแม่สัตว์เอเชียที่กูมีลายเดย์ตู้กูจีอะไรแต่เดี๋ยววันเสาร์ไป กูที่เนี่ยได้มาพี่นิมลามาตีบูทับไปไหมตู้เล็ดเทมารอตู้ยังใส่ถังท่าจีมาตู้ยาวบูทับบูที่ลูกจะนี่ยามาหัวไปที่กูยาวหน่อยเนี่ยตู้เดอกูอยากที่มันจะไปไม่ไหนเนี่ยทับพี่มาดูเล่าจามาเลยที่ก้าวเอซีซีพี่เอาลูกยามาเทมบูกูว่าตู้ไปดูเล่าเมสิกูทาร์เลยเชียร์ซาบีไม่ยามาพอพี่ปามลากูเองกูพูดมาพี่ปามลาสุดามาชิวพี่ผู้พี่เด็กไม่ชีเลยที่กูมาแล้วพี่กูพี่ยามาลุยจีเน ที่ทายามาทับไปหูเป็ดเนี่ยชอบตัวไหนหูเป็ดน่าดูชอบตัวก้าที่ก้าหูเป็ดเมียนาโก้ทุยกันเนี่ยจะทุยเพี้ยแล้วทุยก้ายังสาไรเด้ตุยจะทุยทุยจะมาอารมณ์เปลี่ยนทันเลยอ่ะตุยอาเพี้ยได้แค่ลาเลยด้วยหูเป็ดดีจะทุยเส้นตัวต่อเมียนาโก้จะเจ็บปวดใจทายามาหงเนี่ยทารายเด้ไปรู้เลยไม่สวยเจ้ากูจะทุยเนี่ยทุยไปยังสาไรแต่พอละจะทุยเส้นตัวเลยเจ้าป้ากูจีเซ่เกลือมาตลอดยังไงเนี่ยไปเอ้าพับพี่ตัวเลย ไม่มาเจอเนี่ยเงาเนี่ยได้ใครบอกว่าป้ากว่าหูเพี้ยอาจีเจ้าตัวตาไปที่ยี่กูเจ้าเดียววันใดไรเด้ตัวต่อหูเพี้ยมายาสวะเราจะตัวเชื่อไปเอาเรื่องเลี้ยงต่อที่ยี่กูหูเพี้ยตัวจ้าจีตงจ้ากูเจ้าเดียแล้วไปไรเด้แม่แม่เบี้ยวสังงาจ้าไปมาเลยขี้แม่จ้าในเจ้ากับป้าแม่ในรู้เลยเจ้ามาตีบูเลยมาเบี้ยวเนี่ยแม่แม่เบี้ยวไม่เลยไม่ขยันเลยไม่งาไปถ้าเลยตัวจ้าตงจ้าไม่พัวกูรู้เส้นไม่เบี้ยวเบี้ยวเลยเปลี่ยน
luka biaya malai. Oh, tilula. Siapa ni? Mereka bekerja tuai jawa. Tunggu aja, mereka ha lulu putu tuai me. Ayat cawbi lawsi de. Mereka tunggu aja rane. Tunggu biaya malai me. Ngalu, elam sensabi. Ngau pipi bulu de. Ube, tiri sekarang. Alun ame cawyo Thailand tuai. Kemia cakup cincang ni ala. Tiga biaya ni ala, mesui. Mereka cincang ni amah bahu. Ngau tiga biaya ni ala. Ngau bekerja tuai jawa. Betain loka thama. Pipi lulu mea usul ala. Mereka ni thao. Sesali, mesia pipi ama cie, mesia tuai jawa. Ngau lama pipi mama bahu. Jauh memang gengar pih, kemia jauh ya tuju biar pipi malah. Jauh jauh ribe, mih memang gengar pih, ngale memang gengar, mih ya tuju biar pun pipi mabo. Tahu, jenah pih me. Tiwa, kemia siapa, naik ke deta, jenah si mampu siroabu. Pa, mih si mampu siroabu, hala. Hade, jenah si mampu siroabu, siang le pungji, le siang ka, jenah u anai sebe, tahu siu dua le. Siang le pungji, le siang ka, mih siapa tahu lu dua le, hala. Hapa le, mih ngau tu kebiar ni ala. Jono mana mau, dekat beliau ni apa? Xiang Lin Pengji Lin Xiang, ini dah asal mana? Tengah mana tu ubeh? Mesti ada tau, tu apa lu lupa beliau lu jual ni? Jono, tengah tengah ni, anai tak beliau jual apa? Jono, tu anai yang mana tengah ni kebu? Cuzin, lu yiyi, anai aku yang sila bi. Aku, dah mian apa lu lupa ni? Dah ubi yang jual saya mah boh. Tapi yang zaman lu Xiang Lin Pengji Lin Xiang sih jual mah boh, hal aku, tak boh. Tu aku yo, di dalam tak kira mah lah. Tu di dalam tak kira. Tu bawa lulus memang biaya pihak tua mampu. Aku ni, jono itu jauh pun biaya pahal. Pun biaya mampu. Biar biar sesuatu tinggi, hubungi negara negara itu lebih dahulu ya. Atau mian biar biaya luka begitu biar pihak tua ni deh. Jisu apa biar? Kah, jadi aku pun biar. Tinggi hubungi no sayu luar jinji netu satu sayu adui mac terkuat lagi deh. Lain siang deh, biaya yang tahun ni to, Jimmy Oji ku payu tahun ni jadi deh. แล้วก็อีตั้งกว่ามาล้นสว่างเส้นพิ้งเบบีจีมีโอจีมาอะไรจังเดียร์นี่ว่ากันสิ่งตั้งกว่างาเสียจ้ากระซาบีอันนั้นอยู่ไรเดตัวสวยแล้วแล้วเส้นเส้นพิ้งตัวแห่งเพื่อจ้องชิมาจ้องแดนสิ่งตัวแล้วจีไรเดทุ่งจ้องแดนอัตวิมาลูนี่อ่ะพิ้งตัวลาดีกูเนี่ยลายอะไรด้วยเล่นเชียวเฮ้ยประตูเรื่อยเจ้าประตูเลสระขมยาตีกูมันรู้บ้าบูตอนแรกอัตวิมาพิ้งตัวลาดูเนื้อมา ที่ยี่เนี่ยล้วนยี่เจนดูพี่เด้งเมนูเนี่ยปากกิสานิงาสิโกยาวลาลาเลยอุเบกิอาในเจมี่
ลูกอยู่ท่าเรือเสด็จทางท่าจิ๋วเปลี่ยนอยู่เจนลูกบ่ฮะไม่อย่างงั้นสิอ่ะเสด็จทางท่าจิ๋วเปลี่ยนอยู่เจนเนี่ยบ่เข้าละนี่ใช่ไหมเอ้ยเสด็จทางท่าเนี่ยไม่อ่ะไปลูกปัตตานีรู้เลยนี่ใช่ไหมเอริสกาล่ะเจ้าเนี่ยไปลูกปัตตานีเดี๋ยวสุดละเขมียาไม่มีเกะเขมียาเจ้าก็ยังมีเส้นยาสิโอเขมียาเนี่ยไม่ใช่เนี่ยเสด็จทางท่าพับพิลูกช่างรู้เจนี่อะไรช่างรู้เจนี่เข้าละ ทีท้ายสุดเองก็ไม่เป็นเราตีลุเลยเสด็จทางท้าไปเชียร์ได้ลูกกายเอกรู้ได้สูสุดเลยไม่ตีเลยล่ะทีท้านี่เป็นแต่ไปได้ลูกกายตายไปเล่าทีเล่าเช้าปุ๋ยลีเกะได้สุดเลยไม่น่าเลยล่ะเจ้ามาตีบเจ้าตีจากการอ๋อเขมียาสิโกยามเลยเสด็จทางท้าจิโกเป็นนี่เนี่ยเปียยังเราอยากเลยสุดละกูไปเจ้าน่าเลยเสด็จทางท้าจิโกไม่อยากที่เขาลูจะน่ารักเข้าใจทีท้าไม่ได้มาไม่ใช่น่ะเข้าใจเจ้าเนี่ยไม่ใช่ทับไปไหมใช่เนี่ยลูกชินีเลยใช่เนี่ย
Tua betul le, dah ni perlu baca ni lu le. Tua, lihat ini me, lihat musa sugeri ya, kita tu bawa buku kami. Tua lihat musa la, hote. Lain sian tu, lihat ini go, cuma agak kelabu, ni nak cek piatu le. Eh na, piatu apa ni nak go, piatu ini. Tapi yang tua, lihat ayat demi lepo, hau la, hau pare. Alo, tua, lihat ayat demi lepo. Kita lihat musa ni perlu baca ni lu le. Ini ngarang apa baca bu? Aku lo, baca ni bisu walau. ที่กำลังเย่จู่ๆสั่งสู้ว่าล่ะเฮาล่ะไม่ลุยจังตีลุล่ะตีเสียมันรู้บ้าบุไม่ตีลุไม่เอาตีกูตีย่าไม่ไม่มาตีงาพี่พี่ไม่ลุยยี่ห้ออ่ะพูดที่เดียวเหี้ยไม่มาสุรากูย่อไม่ตีเย่ล่ะลุยอ่ะอ่ะพ่อวันเย่ไม่มาไหมเจ้าตีตาไปเอ็งอ่ะพับพี่ตีเลยพ่อมาเราไม่พี่บ้าบุวันเย่เนี่ยไม่ดูพี่บีล่ะแต่ตลอดถ้าดูเสียมันรู้บ้าบุไม่เอาลุยกูขอบีวันเย่กูช่างในเมื่อสุดเลยตบอมอยู่เนี่ยเอาพี่เนี่ยล่ะ เขมียาเปล่าเลยที่คุณมาไม่ขอบคุณอ่ะพ่อวันอาทิตย์ตัวพี่พี่ร่างจังตัวจะตลอดยังไม่ดูอะไรอุปกรณ์นี่ละพ่อวันยันตีบีเฮาล่ะเฮาเจวันยังก็ไม่ตั้งใจจะสู้ว่าหรอเจ้ามาแต่พ่อตัวว่าตาตุตีละอาศัยที่ท้องจามาลูกว่าจะดูชีเดียสุรากุยอ่ะไม่ตีละไม่ตีบุแค่เจดีด้านในประเทศบีมีกูจะชอบชีนี่จามีสุระงาจูบีอ่ะตีท่าละอ่ะคือว่าแม่นี่บีบอกอาศัยที่ท้องจามาลูกว่าเจตั้งว่าจะท้องชีเดียสุรากุยอ่ะไม่ตีละไม่ตีบุ เอ้าแค่จับบ่แค่จับเลยเราเลยพยายามดีวันเลยเขมียาเสียอาศัยจะทำท่าจีพยายามปีมาละไม่ไปอยู่ละจับไม่พอบ่ทีลุลุลุยเนี่ยต้องรู้พยายามเลยท่าสุยเจ้าก็ไปลุลุไปอยู่ต้องยามมาเลยไม่แน่งานเนี่ยตั้งใจเชื่อใจจามีงาโก้ไม่นายยังตั้งใจไม่รู้จะเนี่ยทายามีจับไปแต่ไหนเลยแต่ก่อนเนี่ยไปอยู่บ่อย่างเจ้าก็เลยอยากจับไปไปจับมือไว้ใจเด็ดเสียงไรเลยอากูตีท้าว่าช่างเนี่ยตั้งก็จริงก็ตีพี่เสียงมีเนี่ยรู้จะมาจับบุเรอากูตีบุเชื่อใจได
online tanya gua kuro tu sih lu yang membantu. Ti, beberapa sesuatu yang lingkungan gua agak agak sendalu, bila mah leter cakap kan si cakap terlalu gua kau jual deh. Eh, cakap apa lu malu le? Tu usaha sah gua sendat cium malu le. Eh, lu beberapa ti gua cakap si lingkungan gua langui bimbang le deh. Bila tu ada cakap gua lingkungan gua tu ye engine lemah ubah cip, sekat lu kacau le deh. Cakap asui. Jangan ini jaga, begitu pukulnya jatuh ni. Ha, aku, aduh yang tak kau ni pegu be. Aku tu simpan lu yang memetemu. Pernah meja malah. Ngah, tu kau sendat si jawa. Tu asal asal kau di buih mah. Aku naibu tak di jatuh be. Hei kau ni, di mana? Ngah ya aduh, balau kau ni sura. Aku piame. Lihat, tiga lang online biar nak. Tadi long long si dah cakap dalam gu, mungkin bawa lang kau sura de. Eri nak, lagu lewi lihat tu pikat terlai de. Tandy long can she do, chow ke long di, a shi hong bin tan swap hi, li re, luin sin, bitwa dwa li do rin. Li re, luin sin, bitwa dwa do, Tandy long can she chow ke li ya su yin, bin tan swa, li gu, tu kwe dwa li dwa, li du li sa, ken la ya do, nao so, le ma ken da da, jen no rin. Dibin di bin gu, bin tan swa, ti ke dwa rin. Dibin ji, le zang ga, mi hong hong, dao yi dwa li rin. Aku, mi ne mu la, aku tu xin lu ya ma mho bu, xe miya re, a si trang da ji gu li, zi ma lu zi no ma hu xin. Lui, mien bau pion ni ale. Agu ye, demo nang tanya aku. Lui cik, aku aku piye me? Tiye di, mien bau ma, orang di dalam kan si do, caw ke orang ji ku, kau yuyu, ling shang chen, pion lai de. Caw ke orang ji, nasi awal nai, piak gua tua bi, demo nai de ku, hong ni caw yau tua lor ing. Demo nai mea, ji jie shuang ye bai nang hui la do ka, ling shang, dai ma kan nai tua bi, shang ling, pong ji caw nai ji ku, aga gua yu ga, pat zui ta lai de. Lingxiang yi gu bo nai, ran chong wisen ta do, wisen wa ji ma li,
เต้มองได้รีบีเมียได้แค่ทารีด้วยสุดจะแต่ก้าน่าจะเอเชียลงยงตาจันทร์นี้ตีดออกมาช่องลิ้นพงหน่อยจีลิ้นช่องดีอารมณ์ไม่ถี่เลยวิถวากาเฮ้ไม่เห็นเต้มองได้ตั้งไว้กูด้าซีปีวะไม่รู้จะไหนพี่กูงาตีจับปีไหมคิมยาลีเมจเอริเต้มองได้เอามาแต่เปล่าตัวยาลีเมเจ้ามาลีมาบุเต้มองได้ตั้งไว้กูอันยังโซด้าซีปีวะจะให้เจ้าลีโมบีตีเลยไหมก้ามีเจ้าด้าซีปีไหมปีคิมยาปาโลปียาไม่สุดละคิมยาน่าลีไว้เนาะ เจ้าหน้าเลยว่าเลยไม่เมียตาเต้มองได้กูเสียงเราปีบ้าที่ลีซองกูพิเศษตัวปีห้องเนี่ยเต้มองได้กูใช้ขลายดิเป็นอะไรเจ้าอย่าเต้มองได้ตั้งกูเจ้าตีบีมเอาละกายเจ้าปีบูตาปีบีรอเจ้าเอามาได้เปล่าไหมเสร็จทั้งตาเจ้าสีมามชีรอบุพะพะเปล่าเลยขี้มาเจ้ากูเลี้ยงเปล่าเนี่ยละเจ้าขี้มาเอามาเปล่าเนี่ยบ้าเจ้ากระเป๋าไหนตั้งน้ำมาสีกันอันไหนเจ้ามีอยู่เกลี่ยเสร็จทั้งตาคือเจ้าเลยเทมามชีรอบุเจ้ากูอันไหนเจ้าปี เลี้ยงสวยนี่น้องต้องบอกดูอยู่ตัวเลยเจ้าพี่น้องชมมาเอริเลี้ยงสวยนี่น้องต้องบอกว่าเพิ่มมาเลยคิดว่าเจ้ากูเลี้ยงอยู่ปีไหนปีบ้าเจ้าเอริกูตัวไปชูไหมเลี้ยงสวยนี่น้องต้องบอกว่าปีเกี่ยมมาเลยเด็ดทำไปไหมที่กองดูยาปีเกี่ยมมาเลยจะจานิมาหอบบุมุนิกาโรจีเดียมาเยาเฉียนยานิมาเลี้ยงสวยนี่น้องต้องบอกว่าโรจีเดียที่เป็นจีจีริมาเลี้ยงสวยกองดูยาเทปีเจ้าหนี้เนี่ยที่เราไปเลี้ยงอยู่ปีไหนเนี่ยเลี้ยงช่างสิกาสองต
ที่ก้าวเข้าแต่เส้นเนื้อเช็ดดีๆทับบอลอะไรแต่เช็ดแต่เช็ดคุยกันกูจ่ายอะไรลีฮะยี่เลี้ยชีบีแต่ยูเอลเข้าแต่งกูมาจ่ายยาบังที่ยี่เอ็มพีโอตีบังพี่เจงแกเข้าหน้าลุยยี่ยี่เดียวเอ็มยังพี่โอนี่บีลามาตีลุยยี่ยี่อีเข้ามาในแต่เลี้ยชีนี่ดิ ทุกสิ่งที่อีกแค่เชื่อเพียงแม้ไหนชีตันลูลูจ่ายยาได้ด้วยแค่ไหนวิอาเกะเข้าไรเดชีตันมาแต่คู่ชีตันเกิดดูลงตัวเลยอาเกะป้าท้อที่กามุลูดิอาคู่จังคู่เอลูชานิจังกังสวาตีบีเดตัวไอเสนียามาโจดีอาทาไรเดปีนอถ้าก้ามาจีอันอาเปตุชีตันลลลพีเช่าไรเอพยังเป็นมาชีตันยิงจ้าตัวเลยที่ถ้าก้ากูโจดีอาพูนไรเด ชีตันเชียสุยเอเยตันเด็กคู่กูเล็กเน่พี่ถั่วตัวยาที่เมื่อชีเมื่อปีปีไหนตัวเลยเฮ้ยมาปีเน่เอเยตันเชียมาวิสาวเนกูวิสันทารีลีกาเซอเลทีเอียดุยเอเยตันเชียวที่เขาเอาพันสิไลเดซินเซที่ทูลุยตุยโจดเนียกูใช้ไปไลเชียพิลีเดไม่มาตุเลงาข้าวปากกิสานะคู่สังคู่วันเนลาบิท้องนี่ยาราเล่ทูกาวิสาวเนนลูกา เจ้าลาช้าหน้ามองบุเขมียวเอ็มแต่ยี่จีเด็ดเรนกูพี่จินุลาลาเขมียวเจ้าพี่แม่เต็งกูมาลูเจมูลาเมียพัดเต็งพี่มาเลยเขมียวเอ็มแต่ลูเจเนียเต็งที่พอดีเต็งพี่ก้ารู้เขมียวพี่มาพอเจ้ากับเต็งพี่กับเราพี่มาเลยวิจังอารมณ์สุขเชื่อไปเลยเก๋เต็งพี่ที่ลูพี่ลูเป็นเช่นเลยเอาธรรมะคือซาตาบีเอ็มพี่ลูดาบอกก้ามีแต่คือซาตาบีเอ็มพี่ลูจาราบอกเจ้าที่กับเขมีที่ไอ้ลูพี่ชีก้าอุสังกาซาตาสายเอ็มเต็งตัวอุ้งไลเด้ ไอ้ยาอุเน่เข้าสวยจวนหน่วยกูมาไล่เด้แต่ขณะจ้าเยาว์ชีลาบีทูลูกาไอ้ยาอุกูลันสวยอยู่กาไอ้เงี้ยยืนจ้าตะเกียดูแต่ใจใจพี่อัตแอมชูเวสแต่ใจต่อไล่ตัวเองที่กาทูลูอีไอ้เชนิกูเก๊กกาจีนี่เลยเจ้าเนี่ยไม่กาแต่ยังจูเมลูคอเลยแล้วกันกาเราแต่เดินเช้าเนี่ยไอ้ที่แต่เดินกาแต่เดินทูแต่เดินสันตะโพเพียวว่ากูเลยเขมียาใส่ใจไปเจ้าปีเมลูเพียวเฮดมเฮาละเข้าไปได้จังเลยเขมียาเอาละแค่ไปที่ไว้มาเจ้าไอ้ย
ลูกเจ้าเมียนสุดตัวแล้วไปไล่เด้เจ้าคือตัดเองพี่เมียนสิครับลูกเลิกกันมาเอ็มเดนพี่เขยจงเกเรกิสานยัดคู่ไปลูกเลิกกันมาลูกเดียวตีตัวไปเดียวเอ้ยลูกเปลี่ยนชื่ออะไรสวยคิมยังชงจีไหนมาไม่ละเขมยาจะต่อลิชีลูกเดียวไปพี่เมียนสิครับพี่รำหอบผู้ล้านเอจีบีเขมยาเย่ลูกเดียวเรียกกูสั่งพี่เอาหน้าท้องนี้มาละตีตัวไปลูกเดียวเจ้าเนี่ยเอ้ยลูกยัดตัดเองสุดละเอ็มเดนจ้าอย่างเกเรตัดเองมาเปียไม่สวยเสียชีมาพ่อ จะนัวใส่ไม่ใช่เด็ดปุ๊บไปเล่ากูไม่สู้เมียเมียเล่าเด็ดเด็ดเขมียาพี่เมียเด็ดเด็ดเมียพี่เมียเด็ดเด็ดเอ็งอ่ะพับเชลเอ็งอ่ะพ่อมันพับเชลปุ๊บตีตัวได้ไวอะคือแต่เปลี่ยนเส้นตัวไปทีเมียไม่สวยไม่ใช่ไหนนารุ่นพี่ว่าเนี่ยอะก้องส่งกันพี่ไหนนากูเว้เขมียาพี่ว่าเจ้าพี่วิวิไวยังตียากะเปลี่ยนเส้นอะไรสุดละเขมียาชมมาไม่ยอมไหมเจ้าเขมียาพี่เมียสุดเลยตัดเนี่ยตีตัดเนี่ยเขมียาไวยังกูตีลุล่ะ เจ้าไว้เองก็กังวลตีดาบอบยาเขาเด้เจ้าจะแก่ตีเด้จ้าพี่เจ้าเขมียาวมีไหมป้าไม่จริงเลยมีบ้า
ลุยยิ่งก็เขมรติดละฮะติดละบ่ติดยังไม่มาเว้ยเลี้ยงจูเมย์อีมันแกนตัวพี่สกาวจ้าที่พยองยุตัวดีเลยวันยิ่งไม่มาลุยยิ่งก็ตีวันยิ่งเนี่ยลุยยิ่งดูยังอัดตัวก่อนจะใส่ละเปลี่ยนสามาพี่วันยิ่งเดาเชื่อใจนิบาชีเมลุทีเนี่ยลุยยิ่งก็รับภาษีออกมาเลยตัวแต่ชีละนั่นเสียบ่เขมรพี่จะเดินทางถ้าละเข้าใจอาบ้าวันยิ่งตีว่าเปลี่ยนอะไรมาไม่ละพี่ ถ้าเราจะมาติวเอลี่จะเดินไปแต่บีแต่เราก็ตายเราเราชาตัวเราไม่เป็นบ้าจังเลยพี่สู้จังไม่เอาแต่เราก็ตายเราชาตัวเราเขาเราตื่นสิมาเอเซตทองท้าจังไม่พอเอเซตทองจะเข้าละที่เราเราชาชาพี่ตัวเลยเอเซตทองท้าจังปลาลาตัวจังเป็นเขมรที่จะเที่ยวไปลุยอะไรไม่เนี่ยจะลุยเดียวสิ่งยากเกินเอลี่เนี่ยไม่ก็ช่วยเลี้ยงตั้งแต่มาช่วยพันลูกเขาเลยจะช่วยเลี้ยงตั้งแต่มาช่วยพันก็กังวลตีได้บ่ เอลูว่าก้าวหน้ามั่งเข้าไปเขมรลูเว่แต่ที่ยังเว่แล้วกันซาตานี่เนี่ยลูเดียวเป็นเขาละเข้าใจชีพะเจ้าเสียไปแต่เป็นยังเอเมเดนแทมยังเดแล้วแต่เป็นยังเช่นเดียวมุช่วยเลี้ยงตั้งแต่มาไปกูอยากเกเรปกูเดียวไปเจ้าตู้ยังแต่ถึงกูจ้าบุบาร์เลยลูเจนน่ะมาส่งบุราบะท่าแท้อาบ้าวันยังตีวังอ่ะยังเชื่อเรื่องสุดาตู้บีเดแต่ถึงละเข้าใจเจ้าตู้สีตัวไปเขมรเสียยาเลยไม่ต้องอารมณ์เนี่ยจะชุดเอาไว้คุยไปยาวไหมจ้าเราเขมรลูยังไม่เ
ตาเพี้ยนแต่ไม่ได้ดังลูกตาเขามาแต่แข็งอย่างไรที่สุดเลยปกุล่ะไอ้ที่ปกุสวยเนาะเจ้าตีเลยเฮาเด้ไอ้ที่ปกุเบี้ยเรียนจูเม่งวยร้องงาร้องกูจะเว็บบอกเปลี่ยนชาลัยไปฮะเจ้าเขมยาสีอ่ะแต่ที่มีการมาอยู่รอบบาบุเปียเขมยาเองงวยสาวรีเขมยาเปลี่ยนตัวรอป้าจำมาอยู่รอเลยเปียที่สุดเลยปกุอ่ะแต่ยังก็ยังไปไม่เก่งแต่ยังมาที่เอาไปเจ้าลิซ่าเลยแต่ยังมาที่เอาหมดเลยจำมาอยู่รอบ้า อ๋อตัวบอยอ่ะเจ้าก็เลยปีรับว่าชัวร์เจ้าสินานะปีรับว่าเฮ้ยเจ้ามาอยู่ปีอาศัยเนี่ยถ้าสวยเนาะเขมย่าเจ้าจะมีอยู่เทียนตัวเลยไหมเจ้าก็ไปรู้เทียนมาเลยเขมย่าปีเดียดแต่เนี่ยเลิกก็แต่เนี่ยมันแมนแกนแต่เนี่ยอยู่ซ่าเลยมาแต่เนี่ยยี่อย่างเนี่ยเป็นแต่ลูกเจ้าก็ในเมียใหญ่ลูกเดียวไปเจ้าบัวมาแต่เนี่ยมาเลยยาวไปมาเล่าแค่บุบเจ้าปีเดียดแต่เนี่ยแต่เนี่ยแม่ไหมเขมย่าลงว่ายาวจีไรซะมาก็
ตัวเองก็ไม่ได้ยังไงเลยเจ้าพี่ยังว่ามาแค่เดียวที่ตัวเองอ่ะมาเอาไปทั่วลานไหนไหมตัวเองอยู่มาไม่เอาไปแต่แกเขารู้ทั่วลานอ่ะบอกตัวพี่ตีชาเชนอ่ะเขมีอะไรวันนี้ก็ไม่เอาไหนแค่เดียวหูจางจางเจ้าตัวพี่ก็เลยได้จีบบอกยาก็ไม่เลยเขมีอะไรสักอย่างเจ้าเล็กแค่มาเลยเจ้าพี่ยังงูสาวรีกูเลยเขมีอะไรพี่ก็เล็กแค่มาพี่ไอ้ยาวตัวป่ะเขาสวยจังเลยไปพี่ยังพี่ว่าดีลุสวยเขมีอะไรเจ้าไอ้พี่อยู่หน้าตัวพี่
ที่อันนี้เขาช่วยเจ้ากูทราบไปแล้วที่กูนึกเสียก็สั่งด้วยมาทุกความตัวเลยอยู่ดีทุนนี้นี่แหละแกเชิญด้วยหูดันตองเจ้าที่รู้เจ้าสีลาจารีตองเจ้าอยากลาตีเนี่ยตองเจ้าด้วยขนาดนั้นไปวันนี้เราไม่ยอมแข่งกันต่อมีบางกูดูพอจีจารีที่อ๋อตองเราต้องแต่งจังพารีเลกูพามาไม่ได้บ้าบ้าวันนี้เราไม่ชิลล์บุใช่ เขาเดือดเลยแม่แม่ยายอ่ะอาบ้าวันยังลังกูที่นี่ยามาเวอากูกูร่าเปล่าเนี่ยตัวบีเกล่าเบอแล้วเปล่าตัวบีเลยแล้วเปล่าตัวเลยกิจสันในประเทศบีอากูไปลงยูซาตเลยไปลงเทมินยาชิตเลยสุดรับเจ้าสมาโออากูรอไปลงมาเส้นซาเดอร์ดอบูทับเช่จะมาเทมเปียวเมย์เปียวมาเลยอากูจีวันยังลังกูจะส่งเดียวกับจูฟอคู่วัดทารีลูกจะมาเทนเลยรีเปียวรับเช่นไหนเนี่ยทับเปียวเมย์อาบ้าวันกูได้เมย์อาแต่เปียนเชนลาลูมีวงกูพาวเควบีที่นี่ยากูทอดตัวอะไรเช่นไหนเนี่
kuwe la ma. Lui yin yin yi saka tkero. Man lao to saka miu bin. Apa wan atat bian shen la di su li. Tu pe ma toa mi mho ba. Toa chin toa li lui yin yin tan tu ta toa mi ta. Aku ji wan jama gu tata long sao shang toa ya me lu diya ba aku. Pi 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 ke re ki diyo tu pe ro ma piya ma mho bu. Ta chao tu tkere atat bian shen la di su yin. Jama si gu tu ishin u song pao cha la ma we. Aku ro. Aku ro pa pshin le lui sa piyo li. Aku jiwa atap yang senar esu ra, peni nama masih naimu, jemaroh, tetapi cah yang jira, dasar dia ye perjuangalu, jemaroh tene aku. Hote, lu ye usah zamane, aku rugo nak siapa me, lu dasuro si ni bisu ra, nale tahu lu bi, dah adi gawe, adu tapi, asal tu thang thane pada bi, anak siapa tu emyaji, jomla ome sura, jemaroh cuten bi, nale tahu lu bi aku, ke jemaroh pasal lu jamle. Asal itu tangan ini pada bi, ayam zon loya me elok garo, lain suai ni nang tunggu si ayam tua bi, dahulu ya awu juga me. T
ถ้าแม่ส่งมาคุยเก๋พี่นี่จะเลยคุยจะมาดูตัวเจ้าสู้เอ็งเอาที่ยืนเลยลุยยืนดูดีหูดังจังใจมาไม่กูสิสิเลียทักขวาลากเกลียดเลยปีเกี้ยมอยู่ดีเอลซีกาโตอยู่ที่เดียวพี่เด้ปีเกี้ยดูที่อยู่ยาวตัวใจไหนสิเนี่ยพี่เด้ด้วยปุ้ยสิกาแต่ไม่ในเด้ เลี้ยงส่วนนี้เนาะต้องบอกตัวเองกูสงสัยที่อยู่สิ่งใดกูอยากสิ่งใดที่มาอภัยที่เอาลูกเขาเพียรทาร์เก็ตูลุยยี่ยมาเลยเขาจะลีที่เอาลูกวิสาเซียงกาเขาเพียรทาร์เองตะเกียร์เลี้ยงส่วนนี้เนาะต้องบอกตัวเองกูตัวดีไล่แหล่สงสัยในเจ็บเองทุกเจ้าสิ่งใดน่ะเยอะแต่เด็กพี่วีตัวลีเองสิ่งใดตัวมีสิ่งต่างคนในยาวแค่หุ่นยาวต้องเจ้าในเจ็บจังเอง วิสาวนี่วิสันทาร์ตชีโจมาวิสิตมาตีจับปุ่จิโกหุยยายวีเซซูเจมานี่เลยเฮ้พี่เพจจ้าเซนนกอาเซย์เมจ้าลาบีหุยยองนี่เนี่ยปกติน้ามามิสิตมาชาวยาไล่ปลาลาจารีและกางดูชาวยามาวิสส่งพี่อาเมียโกเซนดูวิสันทาร์จารีสีเวดูสีเตมียาสุยลอยาจอยาตุช่างเต็งพิลวานิเซอพ่อโอเดียมาเจ้าอาแลนอาพีสีแลนดังชาวพี่นี่เลยโฮพ่อที่พี่ก็ไรเซน พ่อที่พี่ก็มาเก็บเสียอีแล้วอยู่ได้สักปีนี้เลยตีร้องไหมพ่อที่รอเพียวเพียวสู้ๆหุยยองนี่เนี่ยรู้จิกาจ้าพ่อกูลีเรตุยหุยยายวีพ่อเอากูลุยยายชาไลต่อเลยพ่อออกมาแล้วอยู่ได้สักปีเลยหุยยองนี่เนี่ยรู้จ้าพ่อลูกขยันไปเมียนทำมาห้องนี่เนี่ยจ้าตัวเลยหุยยองนี่เนี่ยรู้อีจ้าพ่อกูจ้าขยันไปวันลุยไล่ตัวมาพ่อเอาดูพี่เด้แล้วก็พ่อออกมาเชื่อพี่ท้าต่อที่ยี่เป็นพี่เด้ เช้าเย็นเที่ยงแค่สวัสดีเดียวกันทั้งคู่ช่วยกันในสวดทอดไรไปอพ่อที่เขมียเจ้าดูเพื่อกูน่าเชื่อไปละเจ้าดูเพื่อกางสังปั๊บเชื่อได้ขยันอะไรเจ้าก็น่าเชื่อไปละมั่วปั๊บบุเมนูเพื่อกางสังอพ่อที่อากูมาดีอาอันนั้นเจนี่ลูกตุยเจ้าบุกูขณะลูทารายดาวะเจ้าก็เมนูเอเชียนดูมั่วปั๊บบุที่ยี่ต้องเปลี่ยนสกากูแค่สวัสดีงานนี้ก็และแข่งเจมมุ่งโป้ตุยลูมีอาไปกูจะจ่ายเลยจีไรไปให้กันเลยแต่เขมารีเอหอยนี่ดอกกูก็ยุ่งใส่น
bi jabo alu khala ya bi mien tha ma khwe cha palat le ni daw wet saung ni ne lu yot ye tha la de wet saung ni ne lu ga bi da ko da ain a twe ma swae thon lai bi thi ko yin sain bo thi ana do phi kan lai de a le nan na ko thi yi tan phi win la de da chan na chat phit de thi ga da chan na chat ko jabo phi hwe yan tai khai thauk phit ni de da na lat di jabo ne yet pat twa bi mi bo tu lwin sin cha twa de nong lai mya phit cha daw ဝိဆောင်ပြန်နဲ့ပုဂ္ဂိုလ်၅ယောက်တို့သည်ထီရီကိုဖြုံ၍သွားကတွန့်ဆုတ်တွန့်ဆုတ်ဖြစ်နေကြသည်ထို့စဉ်နဂါးဆိုင်တခင်မလေး၏ဟောရင်တော်သည်ထီရီတိုက်ပွဲခွင်သို့ရောက်ရှိ၍လာလျော်တယ်တခင်မလေးရောက်လာသည်ဆိုသည့်နေ့ဝိဆောင်နေနေလူသည်တခင်အားရကျုံပါဝထုံးစံတိုင်းလက်နက်မပါတိုက်ကွက်ဖြင့်ရုတ်တရက်ဝင်တိုက်လိုက်တယ်ထီရီဗလာလက်ဖြင့်ဝင်လာသောဝိဆောင်နေ၏ပုဂ္ဂိုလ်အားလက်နက်မဲ့ဖြစ်ပင်ပြန်လေတိုက်ခတ်လိုက်တယ်။ရုတ်တရက်ခုံဝင်လာသောဝိဆောင်နေနေပုဂ္ဂိုလ်အားချီဖြစ်ကန်ကြောက်လိုက်ရာထီကန်ချာမှာပြင်းထန်လာတဲ့အတွက်ဝိဆောင်နေနေပုဂ္ဂိုလ်မှာတက်လန့်ခန့်လွင့်စင်၍သွားလိတော့တယ်။ဟေးရက်လိုက်ကြစမ်း။ဟောရင်တွင်မှာအတန်တန်ထွက်ပေါ်လာတော့လေရုတ်တရက်ကူကလုံးဝမမြင်တွေ့ရပါ။ထီသည်လူရည်ရင်ကိုတစ်ချက်လမ်းကြည့်ပြီးတတိပေးလိုက်တယ်။လှုပ်လှုပ်ရှားရှားမရှိစေဖို့အချက်ပေးလိုက်ခြင်းပင်မင်းဘသူလဲ။ဟောရင်တွင်မှာအတန်တန်ထွက်ပေါ်လာတယ်။ထို့အတန်မှာအလုံးတာယာနာပြောဖွယ်ရှိလာတယ်။ကျုပ်ဘာတူလဲဆိုတာသိဖို့မလိုပါဘူး။ခင်ဗျဘာတူလဲ။အော်သိဖို့မလိုဘူး။ဟုတ်လား။ဟုတ်တယ်။ကျုပ်ကိုသိဖို့မလိုဘူး။ခင်ဗျဘာတူလဲဆိုတာကိုကျုပ်သိချင်တယ်။ရှီမောတန်ထွက်ပေါ်လာပြီးဟောရင်ဤပိုးလိုက်ကအတွင်မှလက်တစ်ဖက်ထွက်လာတယ်။အဲ့နောက်ရုတ်တရက်လှုပ်ရှားလိုက်တယ်။အစိတ်အနှစ်ချောင်းထိရီတန်ပြေးဝင်လာတယ်။ထိကထို့အစိတ်အနှစ်ချောင်းကိုလက်နှစ်ဖက်ဖြင့်တိုက်ထုတ်ရိုက်ခတ်ပစ်လိုက်တယ်။အနှစ်ချောင်းဟောရင်စီတို့ပြန်ပြေးလင်းစွင်သွားတယ်။အဲ့နော်ဟောရင်ဤပိုးလိုက်ကန်၌တွားရောက်စိုက်ဝင်သွားလိမ့်တယ်။ဟိတ်အသိပြင်းသွားမယ်။ဟောရင်တွင်မှမင်းကလေးအတန်နဲ့တူလူခုနှစ်ယောက်ဟောရင်ကိုထမ်း၍ထိုနေရာမှထွက်ခွာသွားလိမ့်တယ်။အခုဟောရင်တွေကလူကဘာဖြစ်လို့ကျမတို့ကိုစက်မတိုက်တာလဲ။တို့ကဘာလို့စက်မတိုက်တယ်လဲဆိုတာအခုလည်းစဉ်းစားလို့မရဘူး။အခုစိတ်ထင်တော့အခုတို့ကိုမိတ်ဆွေဖွဲ့ချင်တဲ့သဘောလား။ဒါမှမဟုတ်သူတို့မှာအရေးကြီးတဲ့ကိစ္စရှိလို့အခုတို့ကိုမတိုက်ပဲထွက်ခွာသွားလား။တခုခုတော့အရေးကြီးနေလိမ့်မယ်ထင်တယ်။အခုအစိတ်ရနှစ်ချောင်းနဲ့ပြစ်ခတ်ပြီးအကဲဆက်လိုက်တာမျိုးလားအကဲဆက်လို့မရပဲနိုင်ကြည့်မပေါ်လို့ထွက်ခွာသွားတာမျိုးကိုမဖြစ်နိုင်ဘူးလားကိုလူတင်လာလေးဖြစ်နိုင်တယ်ဒါပေမဲ့အခုထင်တော့ဒီလိုမထင်ဘူးသူတို့မှအခုနဲ့ပတ်သက်ပြီးအချိန်သိမ့်မပေးနိုင်လို့အရေးတကြီးထွက်ခွာသွားတာပဲဖြစ်ရမယ်ကဲလူဒုကိစ္စအတွက်အချိန်ဖြုန်းနေလို့မဖြစ်ဘူးသွားကြမယ်ထီရီတို့သည်ဈေးအတွင်းမှလှိမ့်မြန်စွာထွက်ခွာသွားလိမ့်တော့တယ်
ตัวดีแต่คือตัวโตอัดเวนตุยาวลาจ้าตัวเขาตัวรีที่เป็นยี่เอาไหนขนาดเดียวไทยน่าจ้าเลยทุกตัวออกมาเลี้ยงส่วนนี่น้องต้องบอกจะสายอ่ะโตผิดเองที่โตอ่ะตัวเองอยากสวยเนาะเลี้ยงส่วนนี่น้องต้องบอกจะสายอ่ะในปีเบ้อะกูตัวที่ท่านเนาะเลี้ยงส่วนนี่น้องต้องบอกได้ปีอ่ะเลี้ยงแม่พี่เล็กเดือดจ้าบุเร่จะมาแต่งงานกันจะทำเขาเนาะจะมาอะกูกูยี่ปีไหนมาเข้าผู้ชาวบ้านเลยเลี้ยงส่วนนี่น้องต้องบอกมาเกลือพอได้แม่พี่อะกูมา
ye ma lo lo sha sha phi wi twa le aku ba tan le na thong chi ba ho le chon na me lwi di kaung ni a chat pe tan me tadi tha no di kaung ni do o tai khai tip pye ma wa ni bi lin swae lo tai khai cha le me thi yi sa ka be ma song de ba le chon tan tong ku zat tai thwat paw la de le chon tan ga ti phi phi ni la de lo be aku haut de lwi di kaung ni do na o yauk la cha bi a thu tadi tha bi do ကျဲလောင် ဆူရှာတော့ လေချွန်တန်းနဲ့အတူ အရေးတန်တစ်ခုက ထီရီကောင်းပေါ်မှာ လေတိုက်တလို့ ဝီးနဲ့ ပြေးထွက်သွားတယ် လင်းဆွဲကျင်တော် သုံးဖော်တို့သည် တိပင်တိတ်ကိုင်းမှာနေ၍ ထီရီတို့ကို တိုက်ခတ်တယ် ၎င်းတို့၏ တိုက်ကွပ်မှာ လင်းဆွဲငှက်များကဲ့သို့ ချီကို တိတ်ကိုင်း နှွေချိုးတို့နဲ့ ချိတ်ရွှေ တိုက်ခိုက်ကြခြင်းပင် သုံးဘက်သုံးတန်းနေရာအနှံ့မှာ တိုက်ခိုက်နေတဲ့အတွက်ကြောင့် ထီရီတို့မှာ ရှောင်လိုက် တိန်လိုက် ပြန်တိုက်လိုက်နဲ့ မျက်စိရှင်းရှင်း တတိရှိရှိရှိနေရတယ် အခု ကဲပါဦး သူစင်မှာပင်လင်းဆွဲညီနောင်သုံးပေါ်ထဲမှာညီငယ်ကဖုံးချီဆိုသူကလူရင်ရင်ကိုရုတ်တရက်မဆီခေါ်သွားပြီးတစ်ပင်ခွာကြပေါ်တင်ထားလိုက်တယ်ညီလက်ကဖုံးချင်ကဖုတ်ချီဤလောက်ဆောင်ချက်ကိုကြည့်ပြီးသဘောကျစွာရှိမောလိုက်တယ်အကိုကြီးဆုံးဖုံးဖန်ကဟဲ့ကောင်ငါတို့နဲ့လည်းဆိုင်နေနော်မင်းတယောက်တည်းလောပါမကြည့်နဲ့ညီနောင်သုံးပေါ်တို့ဒီလင်းဆွဲငှက်များကဲ့သို့ဂူဂူစောက်တိုးထားလျက်ထီဤကိုဆက်တ
เอ้ยส่วนนี้น่ะต้องพอพวกเขาสั่งเลยพี่กูที่ส่งเลยพี่ต่อพ่อผ่านดีเรื่อยจู่คู่กับกูสั่งทุกส่วนเลยที่กูมาที่ไรเด้ตู้ตัวเลยที่มาอัดยังกางตัวมือกูอาเทตั้งเลยอ่ะพ่อผ่านมาหน่อยด้วยเรื่อยจู่พี่จะไปมีบ่หงเนี่ยจะเอาตัวเลยตู้มีบ่ตู้จะเอาลาตินี่ที่กับเช็ดเช็ดตู้ชอบกูพันไปเลยเด้พ่อผ่านมาแต่เช้าตานี่อยู่ไรไหนบีตู้ชอบไปกับตั้งนานที่เยี่ยเลี้ยชินีโรย เฮ้ลิ้นส่วนนี้ก็มีอะไรกูจิ๋วเลยลาบิโรเกจ้ามาเอาเอ้ยลูกอบอยู่ไรอะลิ้นส่วนนี้น้องเนี่ยพอดีที่กูมีกงยังคงได้ไข่ผู้มีตู้เส้นหลาจารีเมนูเนี่ยก็เงาในอย่างได้ในลูกลากว่าเข้มยะเจ้ากูจิ๋วพับเชลุตัวชอบไปเลยยาอะไรแต่ที่เช่นเจ้าดูได้ตลอดได้ปอเมนูเนี่ยกูเลยเมนูกูจิ๋วตัวชอบไปเปียมาเบ้ที่เจ้าเดียลิ้นส่วนนี้น้องอันนี้มาอันแรกก็พองเชิงกูได้ไข่ลายปีตัวชอบกูไปเลยเด้ยี่อันแรกก็ตัวชอบไป
tu, piangwe tak kalah tu, pungji ego ku lewapie dah payah lagi. Atenai tu, pungji resen tu api tepene pisangga tadi le tu alir orang. Tiye I, mukio lewap tangguh ma alam piantane, ludiya ku cacing tenai aw, saya nai dulu, mati mesin le saya nai saya sihir. Jaku, pungji ku saya lagi ma tadi le yomnya saya teh lagi pun. Okay, menu kaisar api bi, ngah kaisar api cenore. Menu tu yang aku tidak tahu ke, nak tahu ya tuh, dua kali lagi tuh ramai. Tiada ti, mesti yang juga. Ngapai dah tuh jago, betai pun yang singa mah, mesti bi naik musuhlah. Menu kuri cuma ti leme. Menu tema, hujung zonka, pungsi dia pun, mesti mesti pun, dua kita buat dalam ni tanya leme. Ti, elu bela ya, lensway aku ti, pungpa mah, elu ramai Thailand cawang sapi. Aku rasa tidak mahu tahu ke mana pihak. Jadi, ni kuri tidak mahu tahu jenis itu. Julia mahu tahu jenis itu. Tahu kita buat mana le menerima mahu. Jadi, ia tuh jadi ko. Nanti ia pipi ke mana? Jaga alam kita. Mereka yang kena tahu macam mana. Kimi, mana sih ma? Asyik orang dah siap mula. Eh, dah tipe mana? Ya, asyik orang dah ni betul. Belum lagi tini ale. Tuh ia macam tiga si mala bi. Belum lagi tiga mala. Tapi siapa? Tuh ia nama si ni mahu. Tuh ni tapi siapa? Tuh boh. Luyeyengu lanyu tubi tiga piyo lai deyin. Nangju piyo re tai, tuwa dapan xin sui no, zau wane baare piyang, kemya ruta, zau tu si maam shiro bu. Da peya dua lu, meno si maam shiro li. Kemya e ta, nagaasai meno si pa dua bi. Zau tu riku taikai bi, ee ta ji gu, luyu bi bi dua ra bi. Medi ke piyo ni a na. Zau tu, malay ma bu piyang, teke piyo ni a ba. Gami, ta pi, zau, nagaasai meno si gu, lai dua me, aku tu pe ma li. Nagaasai tangmo ma ni baare. Nakasih dah, hau lah, hau barai.
นกาเซ่ดาวมาเอลอนเดียมาเอเนียทูเปียโตจังจีจังพีดิ้งเปลือกปักกูเปลือกตั้งแต่มามิวมาทูจังโมตุมาตัวหงจับไปมุยเกมยาลุนสวาทูเปียรีนกาเซ่เมโรมาทูนกาเซ่จังโมนาเมมูจะสานิแมติดตัวเลยตึกกูที่ตะขามยาเมมิงเกบูบังอากูปาเลลุยจะมารู้เอริโอตัวลุพี่บามาลาพี่ยังตัวพี่มาบ่ปาเลลุยอาเอรินกาเซ่นาโอตัววิ่งเล่นจังหงนี่ลุลาเฮาเด จำมันได้ไหมก็ตัวจ้าสูนี่บ้าหรือเปล่าจะนอนรู้ดีใจมาท้าเขาสาวนี่เปล่าจ้าตัวเจ้าสูนี่คิมารุกูทำไม่ได้สาวสาวเจ้าแม่ไม่ยังใส่แสงกันเอาตีแค่มาเจ้าก็คิมารุยังดูมาเข้าป่าบุเก๋เจ้าตัวเจ้าพูดไปเก๋ไหมคิมารุยังนิ่งเงียบส่งเลยป้ามันไม่ใช่ไหนมาบุเจ้าคิดจะพี่ตัวแม่สุระเจ้าเช่าเลยไปเลยสิครับตัวมาจ้าเก๋เปลี่ยนไม่หมดที่ยาลาวาลีเมย์เอ้ยหลบพี่ทีก็เลี้ยงสวยนี่นะนับพ่อกูตัวจอมยาเปลี่ยนพูด
jauh, si si tanya, jang lili. Aku nama, belu kolej ya. Lego gayu desai, lokan ni to lida magu tiga milai deh. Aku nama ka, jang lalu kolej ni lili. Oh, jang mui nega ku. Hote, ni lili ka yo. Jono a, ti mui nega wa, ti lu kawal ku. Tiada ni mali ka, jema ka lu mui nega, lu yin lu kawal. Ba dua jat le. จะคู่กูรอตัวยามาบอลีทับไปไหมแล้วเราเสร็จแล้วไปดูตัวยามไหมนะมาตีตีบ้าอุปยาที่สกัดจ้าลีดมาเจียนหลังอุจจังจังเพื่อจุดตัวเลยปีมาเปลี่ยนยี่สิบปีสวาปีตีบีตีบีจะคู่กูรอจะเชิงเจียมาตัวยามาบอลที่ลืมเฮาละคู่ยี่สิบกาใจมาไปกูยาลีดมาจีตีบารีเจียบีตบอจ้าตัวแม่มาตีวะกางเต็นยี่ยี่สิบชีเจเจเลวีนี่เองป้าสันเจียมีอีโฮไปแกนตุยาตัวค่ะ ที่ยินเนี่ยลุยยินดูแกมาดูจะไล่จารีจะนอนรูมีนักการกูรอกูเว้ยพิสูจน์เทนเดนไล่ป้าเปล่าจะนอนรูเปียนลายเอาออกมาบ้าใช่ชาวบ้านนี่เลยงานนี้ยังมีนักการกูกำกับเทนเดนท่าบ้าไหมที่สุวรรณไม่กูเลยแต่มาเนื้อเสบีเปียนตัวเชบีที่ยินดูดีใช้คำยังกูนั่นเดาชูบีนักการเส้นดังชี้อาตุทักขวาลังเกจารีโดเร่นักการเส้นดังมาลุงสวาวิกว่าเปิดดีเร่ ที่ยินเนี่ยลุยยินดูดีทุกพี่พี่จีนเชาเลียนตัวนี้จารีย้อนในสองเชนตุเชาโตกุยเมียดคือกูพี่แต่งยารีทูมาเดพันย่ามวยโชว์สาวอภิรุณโตเสดุเชาลารีในกาเซนดังมาเต็มมวยรอบีจะคุยเอาชีวิตโตโตกุพี่จอยตัวนั้นเกลี้ยในกาเซนดังกูบัวกินเนี่ยเปลี่ยนดุยนายปีรอมีอากูรู้ที่โตเรมาคิดจะทำนายปีรอไอ้เสจ่ายอะไรไม่รู้ตัวที่อันนี้เก่งช่วยนายมี เที่ยงตอนนี้ยังกูยุ่ยเฉยอันน่าอยู่ในใจเองไอ้หน้ามีกูพูดกับปาลาโตยิ่งข้าจะมีกูมีพ่อมีเกี่ยวกับซาตอลในใจเองตัวที่อาซาตอลมีกูใส่สกัดสมีเปลี่ยวอยู่ในใจเองแต่จะย้อนสู่ปีเด็กค่ะคือเปลี่ยนมาหลายด้วยไอ้เสียอันน่าอยู่ในใจเราเองมันน่าอายุแต่เช่นตัวเจ้าตัวลุยยี่นู่นอะไรไอ้ยี่ว่าตัวอะไรด้วย แล้วหลังเส้นๆจะจะจะพิลูนี่เองที่มามือได้ยิ้มยาบีไม่ยาดีบีแต่ยาโลลุยยี่ยิ่งกูเศร้าเฉาเนียลีเองเฮ้อากูลุยไอ้ยี่วายละว้าวอะไรอากูโย่ไม่ยาบุลาอากูไอ้ลูกเป็ดพี่ปามเลยอากูลุยแน่ดูเฉาไอ้ไรอากูรู้เนียลอันนี้ไอ้ตัวเจ้าตัวมาพออ๋ออากูเย่ที่กูจะไปลุยยี่ยิ่งเสียมกังพิจตัวลีเองจอดีเลยมีผู้ชายหนุ่มมวยจ้าเนี่ยกูเดี๋ยวแม่แต่ยาเรามาเฮ้จ้าอะไรเฮาละ เขาเด็ดทำไปไหมอนาคตแกยังไปเลี้ยงแปลงตัวเลยจ้าสุดเลยแต่ละวันก็มีหัวเจ้าเดี๋ยวเลยโอ้จะมาทำอะไรพามาไม่ตีบูเป็ดที่บ้านเลยลุยฮะเอ็บอย่างนี้กูลุยเอ็บอย่างนี้ละมูนี้ละเหรอนักคุณสาวแม่เนี่ยที่ก็ไอ้ลูกจะไล่จ้าลุยยี่ยี่มายากาไอ้ยามูตัวจ้าเปลี่ยนเลยตีย่าลาเลยจ้าเช็คกูเช็คแกเปลี่ยนลุยเองยากาไอ้ยามูมูเวลุยเอ็งที่มันเนี่ยลุยท่าไหนมันพอบูเฮ้พับเชื่อเลยกูที่จ้าเงาตีพอเลยเงาตีลุยมันเลยบ
tamu mah parisi lu leh. Nenue, si kiri si lu pok, tayi lo, lu kanai si bamlah lu cebi aku bumi deh. Aku, balai lu, papiu cenu leh. Jemaru, dah aku maju be, biancai kau meten eh, ane yang mahal aku ye. Jemaru, aku leh pemain ni be. Lu, senja ti yang li, asal di tang tane patah be, ane yang miumiu, asal miumiu, akeke miumiu riku, aku ru, pihsin job jek be be, di seni diku, akeke li diku jama. Palu jauh ni amale, papi lu siang bibi, nak biasa ni amale. Aku garo, lama siang piye bibi lu. Asal di tang tago, biar meja macam biar mu, tabe.
ส่งเพื่อจะทุกข์ชาวพิเลียนเปลี่ยนมาอยู่ตั้งแต่โตทุกส่งเพื่อเช่าใจไม่พี่ไม่ได้รู้สั่งแต่โตเช่นสั่งเหตุโตที่กูลุยยี่ยี่เป็นนี่เนี่ยมั้งมาแกงกวาดเช่นเดียวกันแกงเกยเลยชาวมีมาเข้าตัวบ้างอากูเสนาใจอากูก้าวไม่ทันเลยรู้บ้างกูจะมาหรอกอากูชินเลยอาจจะไปเลยไอ้ลูกตาเปล่าเลยไม่ไปหรอกเลยฮีเซนต้องเจ้าที่รู้ยาวชีลาใจอากูรู้ที่ดาวมอดได้ยังไม่รู้ต้องเจ้าเลยยังกูมีหน้าไม่เนาะ เขาเด็กทำไปไหมเจ้าเสียรำลือว่าพี่พี่เนี่ยมันแม่นแต่ตายหมอเลยมันหมอบเฉลี่ยเลยเจ้าไหมในจีนบอกเจ้าไหนบ้างล่ะกูยี่ในจีนบอกอยากพูดรำลือไปเลยนี่ด้วยยี่เกี่ยวกับพ่อเรานี่หรอใจยาละเนเน่หรอแค่ไหนไหมทำไปไหมกิซามชิบุเป้ใจไม่อยากอยากพูดไปยี่จีเลยอากูจะมาอากูว่าเลยเช่ตัวจังบอกกูตั้งหลังเกจายาที่ก้าอาบิสกับพี่ตั้งใจกับมือจะคู่บ่อนายทันชาไลดอกค่ะลุยยี่เย็นเลยที่อนาตุทันชาไลเด้ตั้งใจด้วยลีอีอีดูได้แค่ในใจเ
ดีพี่ว่ากูลุยกูทำบุบีจำมากูกูพ่อพี่รู้แต่ตัวเองกูจะจริงยาวเดี๋ยวโอ้ท่านนี่มีอะไรกูยังจะไปอยู่แล้วจะไปแล้วสุดาก็เลยมาเลยทับไปไหมรีดีสองตัวมากูสู้ยังลุยเชนกูพ่อพี่เดี๋ยวลุยยังนานเลยไปเสร็จเถอะนักเขานี่ตัวที่อยู่สิงพิสิจารีไหมตอนตัวที่ชาวล้อนี่หนูยี่กูรีพ่อหน่อยนี่เลยปีโร่เอ็มแดงอีสิ่งนี้ลุยกันเลยไอ้ยันได้แค่นี้เลยไอ้เราเรียกกูกูว่า เอ็นเออเนี่ยจะเชิญดูทูบเอาไปปีเตียไม่สุดหรอกลุยขนาดไอ้ชิมันมาเอาไปเอ็นเอาสาวกูรู้ยูยูเวตจะจำไม่รู้ดิอุบอย่างเราพอรู้รู้ยี่ยี่ตบเบาๆตัวนี้จะเช็ดเช็ดงั้นเอามีแตงกูจ้าอย่าต่อเลยบางแง่แม่มาตีเดือดรู้ยี่ยี่น่าใส่ทองจริงเนี่ยมีเลยรู้บางนัดทองนี่อะไรบางแง่เลยมาตีบุตุยเอาแตงก็ได้ปีรอนัดทองลูกก้าวหน้าไปรู้อ่ะไอ้ที่แตงกูแม่แตงลูกเทนี่ลูกละเข้าใจเลยกูงั้นเอาแตงหอยปลาแตงเลยกูไปรู
ลุยเย่ยังกูจะเช็คเอเก่แค่จีไรเดย์ไซกูเทน่าโตลุยเย่ยังมาอคูไดปามามาพิเศษจังที่ยี่ลุยเย่ยังกูจะเช็คเอเก่แค่จีไรเดย์ ไซกูเทน่าโตลุยเย่ยังมาอคูไดปามามาพิเศษจังที่ยี่เอเก่แค่ไม่ได้ปลุยแต่มาต้องเลือดอย่างหลังตะเกียบที่ยาเลยแต่เส้นอพยองเลือดคู่เพียพี่เจนี่แก่ยี่ลานิชีวีปลุยแต่มาอลอนตายานาเปียวไปกันโตแต่เส้นคู่เพียรุ่นรุ่นตาตาลีบ่งนี่จังตีตาลีลุยเย่ยังกูจะเช็คเอเก่แค่จีไรโตปลุยแตงกูเจนน่าสว่างแข็งสานี่บีเปียงเฉินเจนูลาบ่งชาเลย ลุยอากูลุยตัดทีท่าเนาะเต้ยเปล่าไปอากูเย่ลุยเย่ยันดีปลุยแตงเสียงอะไรอัตวาอัตรายใส่ด้วยเผาเปลี่ยนอะไรกูมาหุ่นเสียงท่าต่ออปอชงเด็กกูชดชาไรเด้อากูลุยเอเชียไม่เปล่าเลยอากูเย่ลุยเย่ยันอีใส่ด้วยตีตัดเช็คไม่ตีตัดเช็คพี่นี่เด้ปลุยแต่มาปูมูเจริญลาบีแตงเสียงมาอัตใส่ใส่กูอัลลงอเก่พ่อจูนี่ต่อแตงเสียงอยู่พี่เด้ลุย ลุยตีท่าโอ้ลุยที่ยี่เช่นตีไหลไปบีใส่เผาเปลี่ยนตัวบีเพื่อจะตีไหลตีนี่ที่ยี่ดีลุยยี่ยี่ตัวจอดจะช่างกูแล้วไปไหลเดลุยยี่ยี่ทำมายิ่งอยู่ดันจะทับปอลาบียิ่งจะตัวเลยลุยยี่ยี่ปลุยแตงกูมาจ้างยาเราบ้างที่ยี่ในไหลต่อตัวจอมาแต่ที่กูเลี้ยงย้อนสีต่อไม่จ้องเอ็ดจะช่างไปเฉลี่ยเลยปลุยแตงกูมาจ้างยาเราไปไหนมองจ้า ปีละเช้าแต่หนูจะลายยาดอกค่ะที่ได้ไข่ปูอัตเต็มเปลี่ยนเส้นทาร์ไลเดย์เนื้อเชื่อแต่เมียมีมีแต่ปีละเจมฮอบเฮจังที่บอดูปีทว่าแต่พี่เดย์เชื่อแต่มาที่พี่หุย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 ตัวลีเดย์ที่จ้ากูสกังทายามาเลบีลุยยี่ยังกูจีไลเดย์ลุยยี่ยี่มาแต่ดีไม่เนื้อเสบิงเอาไว้สามยาจุดลุ่นเนี่ยต่อลุยยี่ยังกูจะเช็ดจีบีใส่เทตนาไม่ตัวเองเอเซตเท้า ถ้าเช้าเนี่ยปัตตาบีลุยเย่เย่ใส่เสื้อเย่กูเสื้อเย่พี่เขยยาดีกูตนาลาเร่ตัวมาอีอัตชาเปล่าไปงูวิสาเสียงเบบีตัวจอบยังพูนไปไรเด้ยิ่งอยู่แต่เนื้อดูลุยเย่เย่เปลี่ยนเลยตัดที่ยาลาเร่เฮ้อากูจะมาวิสาเร่จะมาวิสาเร่ว่าเพี้ยนเลยจะมาวิสาเร่ชอบเปลี่ยนอะไรเด็ดเท่เนี่ยจะมาใส่เดี๋ยวมาจะวิสาว่าเพี้ยนเลยกูเข้าเด้ลุยใส่ด้วยเผาเปลี่ยนสาบอยู่เนื้อลูกอากูตัวจอบเบบีลุยอยู่กับกูไปด่า ทับเช่ที่วิสาเรกูจะมากูบ่ไปรู้เล่าไปอยู่เป็นยังดีอะไรเหรอรีตัดดีเลยเนี่ยดอกกูเปลี่ยนไปดูหัวปีไล่ตาบ่โอ้ใช่ไล่ตากูเอ๋
Majawati, Dongji Madi, Dongaban, Dongle Du, Yoshila Doka, Belui Dango, Select Zaya Piani. Dongle Night, Nimia, She came ya, Poland Tari Dread, Kaikai Dong, Chaluniri. Lui, Tai Chanidla. How dego, Jama Tai Chanibi, Belui Dali Zani Yari, Lui Tai Tau Dego. Majani, Majani, Timberly Danga, Name your Dines and Kue, Taza, Name you Zalabi, a guru go take Canada, a go lego, Mimi Sota, a go, Louis a guri, a bullan satopi me, Louis de Golo, Matagema, Butu Tolly me. Tea, go drama, a bullanyago, Louis ye eat, go drindo, satwe, putu night day. Dong lema, Dong te nati, Jangla Zadoka, Belly Danga, Bumu Zelanari. Jelsia Gondo, Belly Dance into Hoopsidi, two Belly Danza, she gate on ya, Hong ne, Buta Larori. Ago, she gate only Buta Lari, Samaru go take it on me. Matamane Lui. Tee di, Lenapago, Gribi, the R. Santolaya, Hong ne, Lee Catanet Kunedu, B. Saint Zalado, she gate on yago, Living to Kuga, B. Rui, Sound the Kailiori. Bill Saint Zalado, she gate on yadi, Lee E. Dongan Aza, Abodu, Gwese, Rent Dwabi, the Sound Kune, the Kalai the Lu, at that Lindy to Koo, Zala Yapidin. At Dango, they Gweswa, Zala Yapidino, a saying of the Dandakudi, T. Lucia, Aldo, Zalari, two Zalado, a saying of the Tango, T. Lidia Mark Panulade, Zalse, Beluita Tom, Pipidi. Hey, Beluita Tomalago, how dare we, the Gazi, the Kema, Mode, Zalse, Belube. Belu lobby a boani ago zalale ago. Ago decalite, she get over mammy zalali. Hey, agua, tell Saint Belushi, the Gazi the Kemali o Mielo decalite la. Luguro mambu, Belu then go natabi, do she la maniago mambio, decalita. Luigi, tell Saint Belugo, la you light dog. Lui, did tell Saint Belugo palomulule. Moti mulu. Tea, hackney she light eh? Ago, palushi dale. Lui, moti muluba. Moti bo. Lui yin, tell same legu, moti lady. A damn a tradota, da ah, moti piani. Da ah, moti dolly. A damn me dim machine drag. Lui yin, and oi dolly. Motida, relame me walago, a sammy. Lui molu payamle, belamo than tramam hobu. Papsilu lego. Lui ah, thank me, mamma dada. Now be, deeply a damn trapuga, a drink a shibule, lui. Lui ma drink a machida. Be, a go mopiame. Do thee, tell same legu, land down shulai be, mopia lily dolly. Lui yin thee. T, Mopiado, Belui Dancingo, Natangi, Bioshin Lali Day. Turun U, Damodu, Setta Lazaya. Madame, Dong Tape Bodu, Yoshi Lazari. He, Shima, Lalu Shashani, Parilego. Ella, Moody Melui. Ha, Mialida, the Gonetica. Tani Lazara, Dong the little long Zani Abbey. Tomorrow, Timurigo, Topia, Malago. How day? Timurigu, Topianima, Nagaza, the Kemane, Dunema, Tama, Tusiga, as it town tali, Yana Malui. Tell Saint Belushi, Nagaza, the Kemalia, Pemani Lule. Eddie, we don't see it, Joba Mani Lili. He, Tugu Muria Mabula. Ha, Tugu Muria, Palupa Mali, Dua, we be a mabi, we say be needed, Nagaza, the Kemali beha, we all go to a nine lily. Tilo soi, Zamaru, two, take a lupia mamla. Pilo do we yala be belue. Tell Saint Beluga, we go nine a len at a cube. Hey, we go nine, how la? How day? We down zero pinnate, Moody Alango, detail same briga nine daily. Ago, a good mob yame, Tini, Moody Alam, do lulu, they gon' tally me. Pure yoursu, tell same brigo, tea, molly day car. Bully than Zado car, we allow, lulu ya yap, pietuan tally. Eh now, we allow lulubi, the cow need the cow, kai kebi, allow, they son gon' nodding. We down tea, do that to a car. We don't see it, Job and I, the guys at the Kemaligo, Boagine, dreaming like Yapidori. A go, who matches, eh? Say, Sandy, Pagan Lehi. Ella, the guys at the Kemali, Melui, do yet the gulong, say Niaga, the guys at Muzinri, she petara. Hey, Eddie Muzinriga, a say a yambina, the guys at Mumurili. Hola. Take the day, honey, she young down in the cayo, Palay, a go. Ella, let me be, she young down in the muga, we the gabby, the gum we have the Melui. Eddie, we about Kaya, Malibu. Guya Nati, same as she suited, we mube. Tabby me, Taile, Tausia Maluabu. Taipuesura, a shone I may shoot it, the Isuram Shibu. Chibao, Nagaza and the Kemalia, a go, Saipi Chinibala, a go, Taipi, a Kematibo me. Nagaza and the Kemali, Dinay, Isi Niama. E, Molly, me, Mamma, Dinidam Hola. A go, do, Dila, eh? Do you go on my mibu? The carunga, a guru, Sidema Songjai, a go, Lenapo, a say any, Pika da Kakira, Luya Mamiabula. Hoke, hoke, hoi, silari, and you the mimola go. Howdy, do be.
Tapi, tu mah tepe tepe, amnya di si mah bo, betul bala. Tu tepe tepe ni, belu ati lu bo, tu tepe ni ku agunya mendau na bo. Lu alai no, tiba teji kau me boi be. Tiye sekarang asalnya, negara ini tak kembali ini, tuh dia aje, mizan ku cayari. Hey, Molly, mama jonya cala. Cawari, mama ojono mami bui me, tini bari, era, bahasa tu dulu le mama. Ngajar ku, mien tini le suwe, mienengah tak kai bulu la, lu busula, Molly senjawa. Mama ojono, mata kai be, pinjai muiya uja me suwe no, belu aju tu mian si nai bamle. Mama, mienu sirna ne mien darabi, pioni awa. Mien, mama ojai. Meo, wain ye, mei mawa, piang lemme shiwe, meinu lu jine asit chong ta zile, leci pia toa nai nye sura, ngamang sen sa miye la. Negaazai teke maali yi, tozi ka zao, ti yo, lu yi yin, te and o, piwi toa li di. Epe zang su do, wain ye ke zane, asit chong, ta a zang gu, du ma ga, ju din di shi ni do zang bin. Ti, kana miang, sen sa biye nao. Juna mama o matai, juna lu jine asit chong ta zi go, xa nai me la. Nga piu na ka, di lu ati bie biu maam ho pe. Ngamang tabom papu ne dure. Hoke, jeno tabom papu papu mama. Me, ngau matai le, daro me nyanai bu. Me a ngau, shenbi tai kai no, menu ni afsalangu, ngapin nyanai. Che mo tai kai yale me, ngasu lude tebe ka, tabe, me sen sa ba. Tu mai ipyo zao, ti yi, tabo za sua, shi mo lai bi. Take malia, apay hu pyo ni dora ba la. Jeno mama ga, tengye na samya mani ya tine. Dilo soy no, mama a tine, loa ma toa li me. Oh, me a, ngau, shenye le sude tabo ne, shi mo lai da la. Hote, jeno, teke maali u shiye lu akku lu kaya kese niya gu, iyao la kira po bia. Dilo soe no, mama me u taya le me. Tai ba, tai buerai ma, anai shou me shi baare, batu nai me su la, shenji ma tina ne kaysa we. Ti, ay lu biopi, shi tu, dalan, kong dalai ya, duen yin yin ba, ti yin ne du, shi tu, yao shi laare, naga zay teke maali di, le kou di yu acha bila ya, wussou ne miya, wussan ta to, tai nama se yao du di, buwa gine, ne mong ke miya cha ma, po tra la li ro ri. Nenge mong miya cha ma, tra po la cha to, wussou na we, tai nama se yao du di, li bie mong dai, tai kai de lu, ti yi gu, yo dia, wun yao, tai kai li ro ri. Ti yi ma, ate bien sen ta du mo, ta pa yin du miya, lo xa la di ne, a yi me ta pi, hui yang, tai kai la li ri. Tai nama se yao ane, kone yao ma, ti yi yi a yi me ta jen mi bi, hong ne, le cha ti song go ne, jen tong yao gu mu, mu piu le wa, tai ngue pi. Shai cha la ya, tu tong yao ma li, ak ne, o he ka, le cha ti song go no ri. Degaazai teke maali ka, ti yi yi tai kai mui gu, ti ngo de lu, si mo lai bi. Miye tai ngue tui ka, ngā tēpē rī gu tā, anā yā lū yā mē, ngā gu rō, mīyā tāng gu tī gā, trū pā lū yā mām hō pū. Lētrī mā pāwē, ā jē nīyā sī gā rī yā. Nē mōng lū wē, nē būyīn pēl tūā tā pā rī tākē mā lī. Tā tī xīn, tākē mā lī gu rā, jēnā hū xīn jī pā ā lī. Gāi, lā bī, ā jē rā lā, lētrī lā sū rā, mīyā kū tī sī yā mē. Degaazai tākē mā lī, xiao tī yā lū xā lā Tu mai gu nā, shi pā nī tō, mūy zīn tā gāng gu pio yī, tī yī gu, pī kā tā kā lai dī. Tī yī, a shēn pī bī wīn lā tō, mūy zīn gu, lā wā pī, shai pī lai dī. Mūy zīn ā zūy, tī yī nī tā lā ang kwa dūy, lī yī hān tā mū pī, tāng nē yā gā, lī mū bī tī sōng tūā lī dī. Gā, lā bī, nāu tā gā. Du tī yā mūy zīn gu lē, yā kī nī a tā, tī yī gā, lā tāng gu pī, nī nī tā pī lai lī dī. Nā gā zīn tā kē mā lī dī, nā gā zīn mūy zīn miā gu, tā gāng bī tā gāng, pī lū, tā kā yā. Now so, negaasa mui zi miya, da gao miya ma jame, gao te, ji kui ni to, mui ni di gao ta, jano ri. Tu mui ni ma, negaasa da kia maali yi, tada pu, da sa mui da gao bi, pshito ri. Ke, da kia maali, vene li, buya ro ma bi di bu, ache ni gao ro, jano pa gao miya zi ta ni bi. E li, miya tai bi niya, da kia ro, ima da an o pui ba bi, tabi me, ase di taong ta ne pa ta bi, wan yi ga ma bi bu sui, me vene lom li. Ti yi ga, shi mo lai bi, da kia maali, ke miya ma lu pi niya li. Jauh jauh lelai ni, tiada miari, siap biar ni ada. Mama biar sekarang kuli, biar biro senja cipau. Di dalam luka, biar biro sila naik mama lapia. Apa awak ya, hutan tangsi mah, di kelu jenak kuli me, jauh naik kira, jarang jama be. Tahu ini no, meya, apa yang kena ya binat dure. Awak ye, dekem tiapau, meyau kere sui, meyau le, tua bici lepau, mama meyau, balu nyam biar malik wa. Lekasai dekem malik sekarang. Ti, anehnya pion itu alih ini. Amano, negara ini merokok, negara ini terkena malai sekarang ayah. Ti, kurang hutan tanah itu, siapa yang bercerai? Abah wanita alangkah, biar song tua di malai, amanbi. Terkena malai, kena cegup apa silu? Abah wanita kisah ini pada pion dia le. Ti tua itu jangan pion itu, bahasa itu malai pia. Ajar tadi lu, mama pion dia apa? Ngamau ye. Menu tini le, ti tua le wanita. Atap jasmin bi, mama sih gua yang ni le suai, main bahpion le. Takhe mali nyanyi lah.
Tapi malih biola, beni ni mampir naik bu, beni ni malih mampir naik bu. Ha, mewu ngah, letoi piama, mewu yang si naik mesui, piama dia bawa. Negara ini tapi malih di, lawan nampaku, huiya piala ya. Ayat itu dan aku di, lihat itu lu, Hong ne, Ti ini negara ini tapi malih ru ija, nampian bodo, jaya ui lali ring. Apa wan? Ti ini, apa wan ku, mila ya di ne, atai dalam pi ok lali ring. Malih. Mereka kalau miao, tuh mama ajar bayi taro, tuh sekarang pelan mama hubu. Wanjingu, wesau nak wita to, lu dia gak cukai tari. Apa wanjingu papi lu, tuh jauh bayi tanya lari. Lu ye, lalu syasha pelari, jauh sejauh degu lono, terasa sedo ni de. Aku tuh wanjingu papi lu, tuh jauh baby, ni saya tanya lari. Lu ye ingali, macam mana pi, negara saya dekian malu gu, doa tapi, apa pelai de. Tuh saya di ma. Apa awak ni mah? Sekarang mah pelanai dole. Kau leh inga, lusa nai do. Aci ni jau, cihan leh hampir. Lui ye gu, nyombak ni tigu. Ti, terita mimi bire. Tu dole, tu pagu suluye, pagu pelanai tigu mu. Ti, mati nai mah. Keh, mali, awak ni gu mimi mimi mahal lah. Eh do, ngama, terkhusus senja buka. Mimi ni, palau tenh sura. Iya senja buka ni. Agang songgaro, mimi ni masai ni tagu mesuwe. Pian doa tak mesuwe. Mama ni ni, kangkang kempu lai bame. Aman lor, tak kira malih betul lewe. Jenaruk piang buat mabi. Jenaruk piang, apa wangku kau tak mampir me? Enak guro, mama ni ne, kau piut ini lu, jenar ini. Dah ale, apa wang tamu, apa wang me pasai ini malih mama. Apa wang ye tu jago piang pun bila. Wang ni malih ama. Wang ye tu jago, beni ni ma piang pun bila melayar abu. Mama betul le tu jawa, anti ma tu jamu, betai piang si ma pun bila jam me betemu. Tapi jenaruk kau piang biasa. Piang mana ama, apa piang jenaruk le? Jenaruk piang apa mama? ที่ได้ยามาเว้จะนอนเปียนายด้วยไหมป้าไม่มาเปียเลยที่กังกูข่ายยังไรไปอาปาเดียชิมอะไรด้วยตัวเองชิมอแต่จะอาศัยชี้แสงดังจะทำลงกูเป็ดเดียวีตัวสิเลยไม่อยากไปอีกแล้วเว้ยงูติดสาบไปตัวไม่มาเนี่ยตัวปัสสาวะเนี่ยจะต้องทำใจกูจะทำลูกเจริญหรือล่ะมามาเข้มยาตีเล่นลาบิลูกเทนิดละเข้มยาเปียเลยเว้ยงูจะนอนในเชนี่เลยเว้ยเสียมาพอกเพียบยาป้าเว้ยมาพอกเฮ้ยล่ะ เขาเด็กเขมีอาทุบยาเลยลูกอะไว้ยังเหอะผู้ไว้ยังตู้จีบยาไว้ยังตู้จีที่ยี่ตีไอ้ลูกพี่ให้แบบแบบชิมอะไรไปเลยไม่เอาแบบพี่ลูกตัวกูไว้ยังตู้ลูกพี่ไหนยาอะไรพี่ลูกเอาทาวทามอยู่เนี่ยไว้ยังตู้ลูกพี่ไหนยาอะไรที่เกี่ยวกับเอ็มแดนไปยี่เด็กเกี่ยวกับมูอาบ้าไว้ยังสิลูกยี่ยังจังตีมันเข้าบ้าบ่ไม่ยอมเองลูกยี่ยังก็ตะเข้มมาไม่จีบบ้าที่ยี่สิ่งก้าจ้าลูกยี่ยังบ้าอู้จังจังพี่วีตัวลีเลยอากูต
อาบ้าวันเสียสวยอาบ้าวันเล็บมาแล้วตั้งเราชีเร่อตัวเองอาจจะชี้หนีมาบอลลุยอากูมีดูนี่อะไรวันเองก็ไม่มาเที่ยวหรอกอาจจะมาไม่ชีระวันเองเส้นเนื้อตัวที่มาเรียมยาดีช้าหน้าตัวไปลุยที่ยี่ก็เปรียบเสียสวยเพื่อวันเองตัวเองอาไปขันทายาตัวตัวเจ้าอาเชิงเวียวยี่เจ้าเดียนิ่งเกตเคกูเกาอยู่บีอาตัวเองอาเทก้าเปลี่ยนลุไลเดง ที่ยี่พิกันไล่ตัวนิ่งเกตีอาไปขันทายาตัวตัวเจ้ากูที่มันบีทัวรูดีอาจจะเปลี่ยนวิ่งตัวเลยนี่เลยนี่เลยงาวันยังมาบุงาวันยังมาบุอาจจะเปลี่ยนวิ่งตัวต่อปกุกาเอาเปลี่ยนไล่เดบีเช็ดเช็ดสุดรูปีไม่น่าเปลี่ยนบ่มาเจ้าตัวตีพิยากูคว้าชาลายาวันยังเจ้าเนี่ยลงว่าชานากุยพิยาวีตัวเราเลยฮะเข้มยาเข้มยาพันชิมเฮาละเลี้ยงส่วนนี่เนาะต้องการเลยอ่ะพ่อวันเดียมเฮาละเฮาไปเลย เข้าไปเลยเจ้าเพื่อนในยากุเลยในกาซังตะเคมาลีตลอดตีตัวมาบีวันยังหลังกูพอบีมีชูพิเศษกันตัวมาบีจะโน้ที่ขอลาบีอย่างสองครั้งนั่นแหละตัวเบ้ตะเคโร่ในกาซังตะเคมาลีเอ็มแดงเจ้ามาเลยไม่มาเที่ยวเบ้ตัวกูอ้าเลน่าตะคุดีเจ้าเดียพันเชียงอีกูพอตัวจ้าอยากตัวยาพันเชียงตีอ้าหูตะเชออบีเลจ้าตีส่งตัวลีโร่เองในกาซังตะเคมาลีอีอาศัยที่ท้าวท้าเจ้ามีตัวเจ็บเบ้ที่ยี่ดี ในกาซังตะเคมาลีอีและเทมาอาศัยที่ท้าวท้าจีกูมีดูแลยาตัวเขาเจ้าเดียนอกตัวคงสู้ตัวลีเดงในกาซังตะเคมาลีดีแต่พอจ้าสว่าชิมอะไรเดงเป็นอะไรงามอ่ะอาศัยที่ท้าวท้าจีกูมีตัวลูกจะโดนแล้วตัววินเนตูเดงในกาซังตะเคมาลีดีท้าเนี่ยเชื่อกูหุยยันบีเชื่อตัวคงจะลาเลยลุยตัดที่ท้าที่ยีในกาซังตะเคมาลีเนี่ยเชื่อสายไล่เดงท้ากูลีเดหุยยันลาบีในกาซังตะเคมาลีกูเชื่อสายได้ไข่ตัวเดงท้าจีง
ที่ใครแต่งจะมีเมียป่วยถวายตัวเองลุยเย่เย่มาด่าใจมันที่ยังช่างได้หนียาเลยแต่เช่นเช่นในกาใจที่เขามาลีด่าใจเมียก็ลุยเย่เย่แทนอยากตัวจะไปเลยลุยเย่เย่กูบอกดูเวจางแล้วด่าใจเมียกูที่ก็กักเก็บไปนี่เลยพี่แต่ด่าแค่แต่เมียจะในยาวสั้นลงอันนั้นดูสกปรกล้วนตัวจ้าเลยอาศัยช่างด่ามาอันลงกางด่าด่าจะเล็บเสียตัวที่มาอัดดูติดทายคู่แข่งหนียาเลยในยาวตาเย่ใจพี่เขาเลยจับยันเลยดาเจดาแค่แต่เมียจามามีแม่มีผัวเมียจะขมันลิลิทับปอตัวเลยแต่ก็ใช่ไม่รู้มาดาอีกางตัวเลยอัดวิ่งอ่ะยันดูพี่เด้ที่อีดาจามาเปลี่ยนแทนตัวจังจอมขันไอเมเปลี่ยนแทนเลยจ้าตัวเลยหันเจ็บเปียตัวตีเนี่ยที่อีดีแต่ก็ใช่ตะเคียนมาลีกูพี่อยู่ได้ไข่ลีดเลยดาจะได้เช็ดดีแต่ก็ใช่ตะเคียนมาลีอีดาบอกดูเปลี่ยนแทนสว่าจะอยากตัวยาตะเคียนมาลีอีดามาเลมาลุจ้าตัวเลยตะเคียนมาลีโอจนอขึ้นลุกขึ้นมาเลยถ้าเป็นแม่ตะเคียนมาลีเย่กูแกอัดวิ่งอารีย์คู่ลีเร่แม่เบียสีตัวบีพีเดียด้วยมาม่าจนอเป็นลูกมาเมกเกตในนัวบุเอริด้วยจนอขึ้นลุกไปมาม่าเย่ฮาวเดมาลีมาม่าอีเชนเนม่าอังเดลามีในกาใจตะเคียนมาลีดีเบียวเบียวสุดสุดพี่ฮอกเนออะไรยาตุยมียี่มะก้าอ๋อเป็นเซตดรีมาทว่าจ้าลาเลยจนอมาม่าเกจเน่ถ้าเป็นแม่จนอเล่นลงตัวบีมาม่าจนออัดวิ่งกูมาม่าคู่แกต้องแข่งเกลุมาม่าเย่กูเรียอัดวิ่งอารีเบียสีตัวบีนักอาศัยตะเคียนมาลีอีดูดีอาเจย์อันเจนไอเปอร์เซนต์เนี่ยนักเข้าอุดมมาตุยมียาชิวเซิงทวดวารีดูดีอาเจย์อันบีโนนักอาศัยตะเคียนมาลีอีเปอร์เซนต์นักเข้าเนี่ยนานพัฒน์ดูมาตุยมียาชิวเพิกากูบาฮงเนี่ยนี่เพียงพอตัวทูจ้าตัววารีโดเร่อกูอกูตัวตุยดิตุยดิลุยยิ่งอัดใจเดินออกไล่เด้เอาเดี๋ยวลุยอกูตัวมาแกไหนรอบุมาบ้าเลยไม่อะงาอันไหนยากตัวบีตะเกรอไม่ค่ะตายอีกฤพวยกันตุยกาที่ยิ้มมาม่าตีว่าเลยกวยจ้าจ้าพี่เมย์พะว่าสะใจเมย์เนี่ยเตียนส่งเจมาตีเลยมองลีเย่ดาวส่งสกาอัศวนายนกาใจเมย์รอเขานกาใจตะเคียนมาลีอีขนาดกูดีเล่าว่าเย็นเตยอยู่ตัวบีโรเร่อาศัยช่องทางกูที่ยิ้มก็อยู่ไล่ปีลุยยิ่งกูแลไปไล่ตัวขานกาใจต้องทิ้งปอดวิ่งนี่พูดมีเล่นและลาจ่าเลยเนื้อจุ๋ยแต่เนื้อดูลุยยี่ยี่อับยองตะซากุเลที่ยี่เมื่อจุ๋ยลายาเพิดรีประเดี๋ยวมีคนน่าสนใจอะไรแสดงการู้สายตู่มองเนื้อสุ่ยยี่ตาทารีในกาเซนตะเขมานีอาศัยท้องท้าสุเรไต้หวันทุสแลนลีบาชิสแลปิโอเล่จำลองเรื่องเชนิการีทอลินปิโอเมไต้หวันทุสแลนริกูประเดี๋ยวจิกาสามีอับยองน่าสนใจว่าเอาชิอาเลงอุจิสุเตมาริกกังโดนี่ยาลิริกูอาศัยมีเมไปใส่ในชาวาเซชิ